ไข้ไหลเลือละเหมือนดัง มื้อนี้อยู่ที่บ้านวังหิน ตำบลสาแก้ว อำเภอเปือยน้อย งานที่สอง แต่ฝากฟ้าประทานให้ เยอถวายนั้นดอกเด้อ ขอพระ เสียงดังเฮ้ง โอ้ย ตำบักฮุ่งเด้อ ตำบักฮุ่ง ผู้ฟังเอ่ย เจริญพร ก่อนสิเว้าเข้าในเรื่องนิทานธรรม หวังสินำบทกลอนมาว่ากันให้มันเกลี้ยง มาเทศน์เสียงทำนองแลแปลคัมภีร์มาสีของมาเทศน์โปรดพวกพี่น้องศรัทธาท่านให้รับฟัง อาตมาทั้งสามบ่ได้หวังทางโลดโชว์ผลงานขนาดอีก อย่าฟ้าวบีกแบบยกล้อบัดยามฮ้อและลอยซาว นำเรื่องราวแต่เดิมเข้าอดีตเก่าเข้าหลังผู้ฟังเอ๋ย นำนิทานคองธรรมมาแต่งเติมให้ใส่เคียง ทำนองเสียงทำนองแลโบราณเฮาบ่ถิ่มปล่อย เทศน์มื้อนี้ บุญและนำกำแล่นซ่อนเด้อพี่น้องศรัทธาท่านให้รับฟัง สามอาจารย์อยู่เขตค่ายเอาใจใส่อย่างสมปอง ท่านพระอาจารย์พิมพาน้อยเสียงทองได้อ่อยเสียงเรียงบัน อาจารย์ครูบาแก้วซ้ำเสียงสวรรค์บรรยายธรรมอลัมคา อาตมาเจ้าหัวล้านจารย์อนันต์มีปัญญาบ่แก่กล้า มาเสริมสอนประยุกต์นำ แสพระธรรมบทเกี้ยงมาเทศน์เสียงโปรดพวกท่าน ร่มโพธิ์ทองสองปองโขงพาพวกท่านเร่งจี้ในเรื่องนิทาน ณ โอกาสบัดนี้ไปก็เรียนเชิญเจริญพรศรัทธาท่านผู้ฟังรับชม รับฟังนิทานธรรมในมื้อนี้ ขอเรียนเชิญเจริญพรศรัทธาญาติโยมเงี่ยงหูตาทั้งสองคือหูแก้วทั้งสองข้าง มารับรสพุทธพจน์พระสัทธรรมเทศนาในมื้อนี้ บัดนี้ขอยกย่องโอนตำแหน่งหน้าที่กำนันสุปราณี ให้แด่พระเดชพระคุณท่านอาจารย์ใหญ่แห่งสำนักเทศน์เสียงร่มโพธิ์ทองสองฝั่งโขง อาจารย์พิมพาน้อย อาจารย์ใหญ่เอ๋ย ออกมาเผยกาบสร้อยพญาย่อยซ่อนลูกโอ ให้ไทบ้านเห็นตั้งเด้อลูกโย ถ้าเลยเข้าใส่นิทานนิมนต์ข้าน้อย บ้านวังหิน บ่แม่นบ้านหินตั้ง เออ บ้านหินเนี่ย มึงอย่าจื่อบ่ จะเฝ้าไปเปลี่ยนชื่อให้เพิ่นไวหลาย มันสิออกนอกบ้านบ่ได้ อันชีวิตคนเราก็เท่านี้ จนหรือมีคนเราก็เท่านั้น วาสนาคนเราไม่เท่ากัน อันความตายเท่านั้นที่เท่าเทียม ผู้ฟังเอ๋ย หันมาฟังก่อนต่อหน้า อย่าป่าวว่าสิขึ้นอัน เฮือนและซานบ่ไปไส ให้นั่งฟังก่อนเด้อเจ้า พิมพาน้อยผู้จาเว้าเผยสำเนาเปิดเข้าเรื่อง กำนันสูตามต้องเรื่องในหัวข้อแห่งนิทาน บุญและนำกำแล่นซ่อนเด้อทุกท่าน นิทานใหม่นำมาจา อาตมาได้รับบทกำนันหญิงที่เด็ดเดี่ยว เว้าคำเดียวคั่นใจมั่น บ่ว่ากันให้มันลาย แม่ใหญ่บัวไหล แม่ใหญ่ติ๊กต๊อก แม่ใหญ่แดง แม่ใหญ่รัด แม่ใหญ่บุญหลาย บุญหลายหลาย แต่ก็บุญบ่มี แม่ใหญ่คูณ แม่ใหญ่คำ แม่ใหญ่คูณ แม่ใหญ่หนึ่ง แม่ใหญ่สอง แม่ใหญ่น้อยหนึ่ง แม่ใหญ่น้อยสอง โอ้ย เกิดได้ใหญ่มาก็บ่คิดว่าสิเป็นใหญ่เป็นโตดอก พ่อใหญ่แม่ใหญ่บ้านหินตั้งของเฮาเอ้ย หินตั้งพะนะ บ้านวังหินตั๊ว มันก็ลงไปมาแลแท้ๆ แล้วตั๊วแม่ใหญ่ ผู้ใดอยากบอกเปิดศักราชบ้านหินตั้งเนาะแม่ครัวเนาะ ข้อยมาบ่ทันตำบักหุ่งมื้อเว็นซื่อๆ ดอก คันได้ตำบักหุ่งมื้อเว็นนี่เสียงดีกว่านี้เด้ เฮ้ย อันผู้ข้าก็เลยอันลงอัน ผู้ซอยสามคำ อันผู้ซอยอันสามสมัยแม่ใหญ่ หลังจากนั้นเลยก็เลยลง อันผู้ใหญ่บ้านได้สามสมัยได้แดบทองพุ้นเด้ ก็ย้อนว่าอันแม่ใหญ่คูณกับแม่ใหญ่สมร แม่ใหญ่วัน แม่ใหญ่สายนี่ล่ะ เอาแต่แม่ผู้ใหญ่บ้านแดบทองพะนะว่า แม่เคลียร์เต็มที่เลยพะนะว่า ลงกำนันเลยล่ะพะนะ ผู้ข้าก็ มันก็ลูกยองอยู่เนาะยายเนาะ ก็เบิ่งผลงานเจ้าของก็เลยลง ได้สามสมัยซ้อนแล้วล่ะ แม่ใหญ่กำนันก็เดย ซะแม่นคำ ซะแม่นคูณ แต่ว่า แม่ผู้ข้านี่ตายไปได้ 3-4 ปีแล้ว ปีนี้ก็เลยสิปรึกษาน้องสานุ่ง แล้วก็สิปรึกษาอีพ่อ ว่าสิเอาอีแม่นี่ขึ้นจากดินจากนา จั่งเพิ่นสิเห็นต่างทางทางเส้นดอกต่างใด อันบัดทีนี้ผู้ข้าก็เลยโทรศัพท์ไปว่ามัน มื้อวานยามมื้อแลงหั่น ปัดถืกหลานรับเสร็จแล้วว่า หล่าอย่าลืมเด้อ แม่ป้ากำนันเด้อ อย่าลืมบอกแม่มึงขึ้นมาเด้อหล่าเด้อ เอาบัดทีนี้ หันไปหา เพิ่นอาจารย์มหาอานันต์น้อยเอ้ย หรือคุณครูโสระยา ออกมาไขกาพย์สร้อยพญาน้อยซ่อนลูกโอ ให้ญาติโยมคุณพ่อคุณแม่บ้านวังหิน ตำบลสระแก้ว อำเภอเปือยน้อย จังหวัดขอนแก่นของเฮาได้ลุกโยโซเข้าในนิทานนิมนต์ จวดจาดฟาดบึ้มเลยเด้อ จังน้อยบ่ลืมตื่มเท่ามานี่ มีมาน้องต้องแต่งพุ่นเด้ กล่าวไปโสระยา น้องสาวหล่าได้ฮู้เรื่อง พอแต่ได้ทราบเรื่องว่าตนเอื้อยนั้นนัดเจอ เป็นไผแว่เพอเวอร์ ส่งบ่สวงในดวงใจ ฟ้าวขึ้นไปตามนัด เพื่อสิถามให้มันฮู้ เกียรติคุณครูเอาไปด้วย ศักดิ์คนรวยเอาไปขม คันหากเว้าบ่เหมาะสม สิข่มคอให้มอดม้วย ลองดูแม่คันว่าตัว โยมพ่อโยมแม่บ้านวังหินเอ้ย ตั้งแต่โสระยานี่เกิดได้ใหญ่มา เรียนจบแล้วก็เลยได้มาบรรจุครูอยู่ทางนครปฐม พี้ละอีแม่ 3 ปี 4 ปีแล้วล่ะ ได้ผัวแล้วผู้หนึ่ง ว่าสิเอาสองคนก็บ่ได้ดอกอีแม่ ย้านเขาเว้าพื้น ตอนนี้มีลูกนำกันแล้วสองคนสนองอีแม่ มื้อวานนี้ได้รับสายโทรศัพท์จากพี่สาวว่าสิขึ้นมาหา ลือกันเรื่องบุญแจกข้าวหาอีแม่บ้า เว้าแล้วก็ได้ บ่ได้กลับไปเยี่ยมบ้านเกิดเมืองนอนก็หลายฟ้าหลายกว่าปีแล้ว แต่งเสื้อผ้าเสื้อแพรไปหาเอื้อย กับหาอีพ่ออยู่เฮือนอยู่ซานเบิ่งกันนะ ว่าแล้วก็ไปก่อนดอก สวยมาแดดสิฮ้อน พี่น้องเอ๋ย บ่เคยว่าสิพบพ้อ ความตายหมอมาตามติด คิดนำเมียผู้หนีขายเท้าตายไปโดนแล้ว จักไปอยู่ทางใดแล้ว บ่มีแววสิพ้อพาน นับแต่ตายจากกันจวบจนฮอดมื้อนี้ บ่ฝันพ้อแม้แต่คืน เว้าไปเว้ามากะเหลือมกถกใจ พ่อใหญ่แม่ใหญ่เอ้ย จักสิเป็นจั่งใดดอกผู้ตายไปก็ได้ จักสนุกสุขสำบายหรือทุกข์ยากปากหมองประการใด ก็บ่มาบอกดอก พอเด้ มิดอิ่มซิมปานกุดจี่เข้าขวยเอาโลด หลวงพี่แท้ อ้าย มื้อนี้ได้ยินลูกสาวใหญ่ มันมาเว้าสู่ฟังว่ามันเอิ้นหมู่น้องหมู่หนึ่งขึ้นมา สิปรึกษาหารือ เรื่องทำบุญสุนทานแจกข้าวหาอุทิศให้ เท่านั้นผู้ตายไป โอ้ ได้ยินลูกเว้าจั่งซี้ สมาดีอกดีใจแท้ เว้าไปเว้ามาสมานานคำจะโบ้ละเว้ย มื้อนี้ก็ได้ พี่จ๋า พ่อจ๋า โสระยาไหว้จ้าพี่ โอ้ย เป็นจั่งใดมาจั่งใดมา เมื่อยๆ เมื่อยบ่ล่ะ บ่เมื่อยปานใดดอกพี่ ได้พักผ่อนแหน่อยู่จ้าพี่ พี่จ๋า ว่า มีเรื่องด่วนเรื่องอิหยังจะโทรไปหาลูกชายรักมื้อวานนี้ ว่ามีเรื่องสิปรึกษาหารือเรื่องเฮ็ดบุญหาอีแม่ซั่นติพี่ หรือว่าจั่งใด ว่าจั่งซั่นล่ะ เจ้าสิเห็นต่างทางทางเส้นดอกทางใดอันพ่อ เฮ็ดหยังพ่อ เติมสองที คอมันแห้ง อันนั้นเพิ่นเอิ้นสองทีติ เออ สองทีคนตั๊ว ติ นึกว่าน้ำมันเบนซินกับโซล่าแก๊สแหม เสียอย่างเดียว แต่บ่มีน้ำแข็งนั่นล่ะ เออ มันโทรเขียวพระว่าซั่น อัน โทรแล้วโทรอีก แม่พ่อ ก็ยังว่าใกล้สิฮอดแล้ว ใกล้สิฮอดแล้ว พ่อ เออ บ้านวังหิน ล่มเป็นลาวเลย มันสิบ่ได้บุญแก่เขาต่อกันเด้อติ โทรนำนี่กะดีกะดอ ก็ยังว่าฮอดหน้าเสือกแล้ว ฮอดหน้าเสือกแล้วก็โทรนำอีก ฮอดบ้านเฮาแล้ว อยู่โรงเรียนก็โทรนำอีก ย้านแต่บ่มาเทศน์ เพิ่นย้านฝนตก บัดมาแล้วน้ำแข็งสีสันก็บ่มี เอาอีพ่อเจ้าคือบ่ซื้ออยู่เซเว่นกันซะนะ ห่วย เขาจะให้ซื้อมากินสิม่วนมาเทศน์หาสแต็กจั่งซั้นน่ะ คันจั่งซั้นเอาจั่งซี้พ่อ เทศน์แล้วจะไปแวะเซเว่นแล้วก็ติเติมน้ำแข็งทีหลังก็ได้ โอ้ย อย่าสุเป็นปานนั้นเถาะ บัดเฒ่าทายกว่าซั่น ทั้งเหล้าทั้งน้ำแข็ง เมาหัวจุ่มดินอยู่ เอา ก็จั่งสิว่าทายกเลยเถาะฮะ ยกดูอ่ะ แม่น โอ้ย แต่มันเบื่อคนไทยเด้เนาะ เออ อัน แม่นหยังล่ะสูเอ้ย ลาเอิ้นน้องเอิ้นนุ่งมาว่าจั่งซี้ดอก ว่าจั่งใด อีแม่ก็ตายไป 3 ปี 4 ปีแล้วเนาะ แม่นตั๊ว ว่าสิเฮ็ดบุญแจกข้าวหาอีแม่ซั่นดอก แม่นหยังก่อ ว่าสิเฮ็ดบุญแจกข้าวหาอีแม่ โอ้ย แม่นอีหลีติล่ะนาง มันบ่แม่นตื่นแต่แม่ออกเด้พ่อ ข้อยก็ตื่นคือกัน เอ้า พ่อดีใจเนาะ มันบ่ดีใจคัก ดีใจแน่เด้ ว่าเฒ่านั้นตายไปสามฟ้าหล้าปีแล้วตั๊ว ย้านแต่หมู่เจ้าบ่เฮ็ดหานั่นตั๊ว พ่อแฮ่งคิดน้อยใจอยู่เนี่ย เจ้าจะจับดูเลยเด้อพ่อ พัดลมมาทางนี้เด้อ ว่าสิแม่น กะซ่างแล้ว เหี่ยวแหยดแหยดแหยด เหี่ยวกะเหม็นไปทางเจ้าพุ้นแล้วเนาะ ข้อยย้านหมู่ใส่เสื้อสีชมพูนะ เหี่ยวแหม พ่อว่าน่ะเนาะ จ้า คันโสว่าปีนี้แน่ หมู่เจ้าบ่เว้ากันเรื่องเฮ็ดบุญหาแม่ จ้า เพราะว่าสิไปหาเพิ่นหลวงพ่อ อันอยู่ในวัดนั่น ซื้อข้าวหม้อแกงหม้อ แล้วตักบาตรหยาดน้ำแล้วเรียบร้อย มอบเงินให้เพิ่นแล้วจัก 2-3 แสนแล้วเลยซะเด้ พ่อว่านั่นน่ะ เจ้าก็สิแม่นไว้ใจน้อยเนาะพ่อเนาะ หัวก็ว่าล้านเนาะ มาสู่คนบ่ล่ะ สู่คนแต่บ่สู่คน เอาเหลือไผ เหลือลูกชายแก้ว ลูกชายแพงเจ้านั่นเอง บักเฮงบ่ จ้า เอามันคือบ่มานำหมู่ล่ะ หมอนั่นมันไปไส ติดราชการ เอาเป็นตำรวจลาบ่ได้ติเดี๋ยวนี้ บ่ หือ บ่ โอ้ย เอาแล้วมันสิบ่ยากหมู่ติล่ะนาง ใหญ่ว่าจังได๋ บักหล่าก็ว่าจังซั่นแหละอีพ่อ เออ แล้วหมู่เจ้าเว้ากันว่าจังได๋ล่ะนางเอ้ย เว้ากันไป กำลังสิถามน้องเบิ่งอยู่นี่ล่ะพ่อ อันครูเอ้ย คุณครู จ้าพี่ เจ้าสิเห็นว่าจังได๋ น้องหล่าสิเห็นพร้อมเอื้อย เห็นพร้อมพ่อบ่ พี่จ๋า ก่อนสิเฮ็ดบุญแจกข้าวหาแม่นั่นนะ โสระยานั่นเห็นพร้อมยอมตามซุอย่าง เออ แต่ว่าก่อนสิเฮ็ดสิทำนั่น ขอให้พี่ฟังโสระยาเว้าจักคำสองคำก่อนเนาะพี่เนาะ เอาเว้ามาเป็นกาบเป็นกลอนให้เอื้อยให้พ่อฟังเบิ่งกะดูน้องหล่า มันสิคือบ่ จ้าพี่ มันเนี่ย ละในตอนนี้ฟังก่อนเด้อพวกหมู่เจ้า อย่าฟ้าวด่าให้ยินติดพ่อแม่เอ้ย ฟังให้ดีแล้วหวนคิดพินิจตามศีลแจ้งแน่ ประกาศแห่งสมองเยี่ยมสอกา มีผู้สิอ่านมอบให้ตัวของฉันละ จานอานั้นมาติแห่ ฟังดูแม่อีแม่เนี่ย โอ้ย ได้ยินกันแน่บ่ เว้ย เรื่องฉันเอ่ยแถลงจา สอกะวี เพิ่นนำมาสิกล่าวจา เชิญฟังได้ ละมาเมื่อนี้ เพิ่นครูบาแก้วเจริญเพิ่นมอบให้โสระยาคือหน้าที่เรื่องบุญแลนำกำแลนสอนว่าจังสิฟังเอาที่อีแม่เอ้ยเนี่ย เอาหันเข้าเรื่องก่อนละ เฮ้ย สิเอิ้นเอ่ย เผยความจริงสิ่งใดๆ ที่มันอกสิว่า กันให้มันแจ้งแข็ง ต้องแข็งให้มันกร้านแน่ จะต้องจะให้มันแม่นเว้า ต้องเว้าให้มันแป้น บ่เส้นเล่นหลอกล่อ ตั๋วต้มแต่ยังได้เนี่ย เรื่องบุญนี้ก็อยากได้ แม่นไผแน่บ่อยากเอา มารดาเฮาผู้ตายไปก็ย้อนบุญนั้นเบิดตัว แต่ว่าตัวของข้าโสระยา น้องของพี่ อุกหัวใจยังเต็มที่ เงินบ่มีสิพารวมมาย้อนความใส่ดอกพรเขาเนี่ย นี่ธนาคาร 8 9 ล้าน เจ้าฮู้บ่ว่ามันสุขทุกข์อีหลี พี่นางเอ้ย อย่าให้เฮยกะเลยนะ หลังเงินนอกระบบ 2 ล้าน 5 ยืมเอามาอาศัยจ่าย ซื้อรถมอเตอร์ไซค์ให้ลูกใช้ไว้ขี่ เฮยาเบะหน้าบัดหา ฟังเนี่ย เป็นลูกผู้ต้องมี ขียดอยู่ดาวดังผู้ฟังว่า น้อจริงไหม ทั้งลูกหญิงและลูกชายบ่ให้อ้ายพ้องเพื่อนย่างลงเฮือนสวมรองเท้า สองคนเข้าผู้แสนสี สั่งตรงจากอิตาลีบ่มี แท้อยู่มันหาวเนี่ย ละฟังก่อนเด้อ อย่าเฝ้าเว้าว่าอวดมาเลย ก็อวดมีฟังว่าจีตอนเฉลย เอ่ยคำแถลงตานเนี่ย รถเก๋งคัน 2-3 ล้านใบขี่ เลี้ยนน้องกับพี่ และในกระเป๋าดอกจักนี่ สิบ่มี แล้วก็โมเลียนเนี่ย ไปโรงเรียนพวกแต่ แบ่งทั้งใบโอ้ ทั้งใบแดง มีทั้งแบ่งใบสีม่วงนะ เงินบ่มีบ่ต้องห่วงนะ ว่าแต่ลูกนั้นได้นา ไปหากู้กะสวนยอมเนี่ย ละทำตอนนี้น้องบ่พร้อมยังขาดตัวปัจจัย ละทำตอนนี้กะทำตี้แต่อย่าทำเดินตอนนี้ ขออีหลีค่อยขอไว้ โปรดเห็นใจผู้หน้าใหญ่ เกียรติคุณครูให้ชมมือ ไว้ไผเห็นพร้อมให้ยกมือเนี่ย โอ้ย ค่อยขอเว้าซื่อซื่อ เว้าซื่อซื่อ บ่ปอลอ เอาตามคำของค่อยเนาะ บัดเทื่อหลังจังทำหน้าคุณมารดาค่อยกะหัว ได้เป็นครูก็ย้อนแม่ เจ้าเป็นพี่ ให้เผื่อแผ่ให้คิด เห็นผู้เป็นน้องอย่ามองข้ามว่าหลายผู้หนึ่งเนี่ย การเฮ็ดบุญบ่แม่นละแนวสิเฮ็ดเล่นละ เจ้าเคยเห็นแล้วละไป เฮ็ดบุญน้อยหรือบุญใหญ่ มีแต่เสียอยู่สักมื้อ ใส่ทั้งสิได้ เจ้าอย่าปานลืมเนี่ย คันแม่นเป็นแบบนี้ นั่นแม่นอวยลงไล่ ขอลาเธอให้ฟังสัญญา สุดาเลิกให้มันบุญ การเฮ็ดบุญมันต้องพร้อมละ ยอมทำตามทุกๆ ไป บุญนั้นจังสิได้หลาย เมียผู้ตายกาสิเยี่ยมแน่ละ ว่าเฮานั้นพอแตกหานแล้วละนานเนี่ย พ่อเมียโยมนี่น้อมน้อม พี่เอ้ย มันก็เป็นคือโสเบาโสวานั่นล่ะพี่ บ่คือแท้ล่ะ อ้าว พี่จ๋า เรื่องเฮ็ดบุญแจกข้าวบ่แม่นแนวสิเฮ็ดเล่น เจ้าเคยเห็นแล้วล่ะไป เฮ็ดบุญน้อยหรือบุญใหญ่ มีแต่เสียอยู่สักใส่ทั้งสิได้เจ้าอย่าฝัน คันแม่นเป็นแบบนี้นั่นให้หันอวยลงไล่ ขอและเธอให้ฟังฉันอย่าสุดันให้มันบุญ การเฮ็ดบุญมันต้องพร้อมยอมทำตามทุกๆ ฝ่ายสะดวกผี บุญนั่นจังสิได้หลาย เมียผู้ตายก็สิฮู้ว่าเฮานั่นน่ะร่วมกันซั่นตั๊วพี่ เงินเดือนเจ้าก็เป็นแสนบ่แม่นติคุณครู โอ้ย แสนกะแสนสาหัสนั่นแหละเอี้ยเอ้ย ซุมื้อนี้มันบ่คือเก่า ตั้งหลังเงินเดือนออกมาแล้วก็หักเบิก แล้วก็หักภาษี เดี๋ยวหน่อยมันก็กลายเป็นหลายภาษีของครูน่ะ มันบ่แม่นน้อยๆ เด้พี่ ตกมาปีหนึ่งนั่นพี่ เอาจังสี่ซาโสระยาว่านั่นพี่ เอาจังใด ยกไปปีหน้าสิได้บ่ เอาสมมุติว่าปีหน้าเจ้าเป็นหนี้อีกเด้ คันแม่นว่าปีหน้าโสระยาเป็นหนี้อีก ก็สิยอมกู้ยอมยืมเขาเจ้ามาเฮ็ดดอกพี่ เอาคันจังซั่นก็คือบ่กู้คือบ่ยืมปีนี้ เฮ็ดให้มันแล้วโลด ปีนี้ มันยืมมาหลายล้านละพี่ เต็มอัตราละพี่ ฟังเสียงเจ้าเว้าอยู่นี่ โอ้ มันบ่คือแล้วล่ะล่ะเอ้ย ก็ซะกันลาออกมาเฮ็ดนาซะ ว่าเฮ็ดนาจั่งใด สุริยาบ่เคยดำนาไถฮุดจักเทื่อพี่ ก็จะพาเป็น ไดเนาะ เว้ากันว่าจั่งใด สองพี่น้องนั่นน่ะ มาเสียงขึ้นเวิดเวิดแท้ บ่คือดอก เขาเป็นหนี้หลายโพด หนี้อีหยัง โอ้ย แต่ฟังเสียงว่าซื้อเกิบรองเท้าให้มัน ลูกชายมันก็ไปซื้ออยู่จักอยู่ละ อยู่ประเทศไทยบ่มีติกะลาเกิบซื่อๆ ก็ได้ มันใส่บ่ได้ มันกัดตีน เอ้ย จะแม่นผู้มากลากดีครับเนาะ พ่อเอ้ย ตอนแรกนั่นน่ะ โสก็ว่าสิเฮ็ดนำอยู่ดอกพ่อ แต่ว่า กะสิโสสิมาออกหน่อยๆ 10,000 20,000 ก็ยังบ่สมหน้าสมตาเป็นครูจั่งซั่นแม่ค่ะพ่อ โอ้ย ได้กินข้าวแกบบ่น้อ เท่านั้นเลยเนาะ สูเอ้ย จ้า แล้วโตเด้ว่าจั่งใดซั่นน่ะ นางเว้าสู่พ่อฟังเบิ่งก่อนนะ เว้าสู่น้องฟังเบิ่งก่อนดู คันจั่งซั่นฟังเด้อพ่อเด้อ อีหล่าสิเว้าสู่ฟัง เว้ามาพ่อแฮงใจฮ้อน ใจวีใจวอนอยู่เนี่ย แล้วบัดนี้ อย่าฟ้าวหงอยดอกเหงาง่วงละ ชวนทั้งปวงให้ฟังก่อน แม่ใหญ่คุณเอ๋ย ละไผฟังเทศน์ นั่งอยู่โน้น สิได้เกิดเป็นนกเขาโบราณ เฒ่าเพิ่นว่ามานะ ละแม่วันกับแม่สายเอ๋ย ถ้าไผฟังเทศน์ นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนก มุสาริกาเยี่ยง ก็ได้แต่เถียงกันบ่ละ เอิงกกโพ เอิงกกไอ้ อยู่กลางลาว ละแม่ธรรมเอ๋ย ถ้าไผฟังเทศน์ นั่งเก้าอี้ นั่งตั้งเกะ นั่งอิงเสา นั่งเฝ้าคลอง สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ้ย นะ ละเทินศรัทธาทุกตนนา ถ้าอยากให้ฟังดี ละเทินเจ้าจก เอาใบแดงแดง เขียวเขียว เหรียญ 10 ตึมแถมใส่บงทองเลย ละเมื่อยแขนขาลุกกระพอน ไปนำกันให้ถูกทา ละเพื่อกำจัดโรคา บรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กัน ระวังมันหมื่นสาดเด้อ ขาสี่ปะงัง มาทางพระนี่เอ้ย อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธภะคะวา ว่าสิว่าได้แม่ใหญ่เอ้ย ละในตอนนี้ สุปานีได้ฟังคำน้องสาวอ้าง หวังท่าว่าถ้าสิละบ่ยินดีในการอ่าน ว่าเรื่องกุศลไปดนอยู่ คุณครูเอ้ย คุณครูตวย ทำเป็นรวยปัญหาใหญ่ ไผสิฮู้ว่าทางใน ละมีแต่เหม็นอุดเอา ดอกเต้าเด้อ อย่าอยากเป็น ละโสยโส จ้าพี่ ละฟังเจ้าเว้าว่า อยากเป็นยกบุญแม่ให้ตกไป ละบ่เห็นใจเราที่ อีแม่เอาผู้ตายเมียนนะ ละเรียนจังใดบ่เรียนรู้ คุณครูเอ้ย ครูตันห้อง ละครูตันห้วย ครูตันหนอง นี่ ละครูเอ้ย ตันคลอง เอ้ย ได้ว่า ครูหน้าตี นี่ละ สิมาคู่หน้าคู่ทงอยู่ไสอีก คู่ 48 49 จากนครปฐมพุ้นตัวนี้ แซ่บปีวิทยา เฮ็ดบุญแม่บ่กี่มื้อ สิยากยิ่งเนาะปานใด แม่นไผไผเขากะทำกะหมู่คนกะแถวบ้าน มันสิเบิดเนาะเป็นล้าน กะตามตี้บ่สะเม็นกำนั้นสู่ ขอเว้าเน้นสิทำแท้อย่างแน่นอน เออ เฮ็ดกะเฮ็ด โสบ่ได้ว่าหยัง คุณครูเอ๋ย จ้า เจ้าบ่ต้องคิด ดือดร้อน ให้ฮ้อนเองอยู่ในจิต ละบ่ต้องไปดอกควรคิด ให้วุ่นวายในใจเจ้า ละการเฮ็ดบุญแจกข้าว บ่หวังเอาดอกเงินหมู่ มีเท่าใดพี่สิสู้ อีสู้ ให้จื่อเอา กะสิจื่อสิจำเอานั่นล่ะพี่ ละการเฮ็ดบุญแจกข้าว บ่หวังว่าสิทำหา ละเอามารดามาขาย คนไปอยากทำกะทำตี้ ละเธอบ่มี บ่ต้องดิ้น มีหนี้สิน บ่ต้องห่วง กำนันสุบ่ทับทวง ออกก็ได้แล้วแต่เจ้า เอาบุญให้อีแม่กู โสกะสิเฮ็ดนำอยู่ดอกพี่ ยากปานใดพี่สิสู้ คันเว้าหนึ่งบ่มีสอง ละคนตั้งของไปอยากทาน แล้วแต่ไผสิทานรวม ให้ฟังความพี่สาวเว้า บ่ต้องไปดอกอ่อนเอง ละบ่แม่นเอื้อยนี่อวดเบ่ง ละบ่แม่นเอื้อยนี่อวดกล้า สิทำแท้อย่างแน่นอน เอาเฮ็ดกะเฮ็ดซั่นตั่วพี่ ละในตอนนี้น้องพี่เอ๋ย จ้า กตัญญูกตเวทิตา เพิ่นว่าเป็นมงคลล้ำ มงคลใหญ่มหาศาล จ้า ละคันสิรอไปโดนนาน ย้านแต่มารมาขวางกั้น ย้านบุญอันเนาะเพห่าง ย้านบุญพัง ย้านมันมุน ย้านพระคุณอีแม่ไทย ผู้ไปกลัวสิบ่เหลือ พี่นี่คิดเอื้อเฟื้อ จึงได้กล่าวคำแถลงแจ้ง ให้ฟังอย่างเจนจบ ครบดีแล้วเด้นี่ เอื้อยบ่ตี เอื้อยบ่เว้า เอื้อยบ่เอาดอกเอิ้น จ้าพี่ ออกพอได้แล้วแต่เจ้า เอาบุญให้อีแม่เอาแล้วละนาง น้องพี่เอ้ย คันนี้บ่ดี เดือดกว่านี้เด้อ โอ้ย นี่น้อง พี่เอ้ย ว่า คันพี่เว้าจังซั่น โสระยาก็ได้ยินยอม ยอมตามเชื่อคำพี่เว้านั่นล่ะ ออกเท่าใดก็สิออกซอยว่าติพี่ แม่น โอ้ จังใดจังใดกะปีนี้ก็ต้องได้เฮ็ดบุญหาแม่คือเก่าว่าซั่นตั่วพี่ ใช่ ย้านแม่บ่ได้กินข้าวแจก แม่น คันว่าจังซั่นน่ะ โสระยาก็สิออกซอยอยู่ดอกพี่ ออกจักบาทละนาง อ้าว ก็ถ้าเบิ่งพี่กับอีพ่อลาวสิเว้าว่าจังใดพู้นล่ะพี่เอ้ย ในฐานะน้องนี่เป็นน้องสาวหล่าหมู่เนาะ ในฐานะเป็นครูสี่แปดสี่เก้า บ่เว้าหลายใหญ่ห่างดอก คันออกน้อยก็สิย้านเสียหน้าเสียตาไทบ้านไทเมืองเขาซั่นตั่วพี่ 089 937 4660 หรือเข้าไปเอาในยูทูบพระอาจารย์พิมพาน้อยเด้อ เพิ่นมาขอเบอร์โทร เพิ่นสิมนต์เทศน์ ปานนั้นกำลังไลฟ์สดอยู่ เทศน์มื้อนี้ติ แม่น โอ้ย บ่ไปนำเด้อ ตอนนี้ก็สิลง 4 ทุ่มพุ้นเนาะ ฮะ ลง 4 ทุ่มพุ้นได้อยู่แล้ว เทศน์ฮอดเที่ยงคืนกัน เทศน์รถอย่างนี้พอ ว่าจังใดกว่านาง เฮ็ดแท้แน่นอน เฮ็ดแท้ 100 เปอร์เซ็นต์ เฮ้ย หัวได้แล้วเนาะเจ้านี่ แต่แม่นดีเนาะ ออกผู้ใดล่ะล่ะ ออกผู้ละเท่าใด อีหล่าออก 500,000 สมาออกหลายแท้ เอ้า พระสิบ่รวย เนาะ แต่ฟังให้มันจบได้ไหมเนาะ น้องชายหล่าก็ออกครึ่งกัน 500,000 คือกัน คนละครึ่ง จ้า ก็เป็นคนละ 250,000 ตัว บ่แม่น คนละ 500,000 เป็นล้านหนึ่ง ล้านหนึ่ง ว่าคือเว้าคือล้านแฮงอีพอ เอาพวกนั้นมาตื่นคักตื่นแน่แต่ มันก็เป็นตาตื่นน่ะตัวเนาะ ที่ว่าล้านหนึ่ง อ้าปากที่ตื่นฮอดเหลียไก่แหม หยุ่มดีๆ แน่เด้อล่ะ ป๊าด ไอ้หิ่งก็ออก 500,000 เอื้อยสุระยาก็ออก เอื้อยสุ กำนันสุใหญ่ก็ออก 500,000 เพราะฉะนั้นแล้ว สุระยาก็สิบ่ให้น้อยหน้าอ้ายกับเอื้อยเป็นอันเด็ดขาดซะตั่วพี่ ออกเท่าไหร่ล่ะ สุระยาว่าสิออกซอย 5,000 กับปลานิล 10 โลจ้ะพี่ พอ อีหล่าออก 5,000 กับปลานิล 10 โล เอา เอื้อยกับอ้ายก็ออกคนละ 500,000 แหละเนาะ ออกหลายกว่านี้พระก็สิรวยซั่นตั่ว 5,000 จ้า 5,000 ปลานิล 10 โล 10 โล มันบ่แม่นเงินเด้นั่น แม่นหยัง 5,000 นั่นน่ะ ข้าวปุ้นนี่นั่นน่ะ มันสิออกใส่ปลานิลเฮ็ดน้ำยามันพร้อมตัวน่ะ ก็สิพอดีตัวเนาะ โอ้ย คือโอ้ย กินคู่ฮอด 48 49 เฮ็ดบุญหาแม่เจ้าของลางเทื่อ เอาข้าวปุ้น 5,000 มานี่ อ้าว พ่อจ๋า ไอ้เฮงแล้วเป็นตำรวจแล้วก็ออก 500,000 เอื้อยสูแล้วเป็นกำนันก็ออก 500,000 ออกยังหลายๆ แท้พ่อ ได้ล้านหนึ่งแล้วนะ พระอยู่วัดหั่นน่ะ คันฮู้ว่าจังซี่ กูเอาขี้เถ้ายัดปากมันแต่น้อยแล้วก็แล้วลูกเนี่ย จะเว้าไปฮอดปานนั้น โอ้ย พ่อจ๋า โอกาสหน้าฟ้าใหม่สูสิเฮ็ดให้ดอก ว่าเฮ็ดบุญนี่มันบ่แม่นแนวเฮ็ดดูเด้ เฮ็ดบุญแจกข้าวเนี่ย มันเฮ็ดได้ปีละเทื่อ เฮ็ดได้เทื่อเดียวชาติหนึ่งน่ะนะ นอกนั้นก็บุญแนวอื่นเท่านั้นตัว เอาว่าจังซั่นติพ่อ เออ คันจังซั่นสูเอ้ย จ้า พ่อก็สิออกซอยอยู่ดอก 300,000 เอาผู้เฒ่ามีเงินอยู่บ่จ้า เอา ก็เงินประกันเฒ่านั้นมื้อตายนั่นเด้ พ่อบ่ทันใช้จักบาทเด้ 370,000 ได้เงินประกันเฒ่านั้นน่ะสู ยังเหลือหมดอยู่บ่พ่อ เหลือทุกบาทเลยนางเอ้ย สมาคัก สมาคำ สมาคูณ อัน สมาอัน สมาอันพ่อใหญ่คำกับแม่ใหญ่คำเด้ล่ะพ่อ ส่ำกันนั่นล่ะ ย่านเฒ่านั้นบ่ได้กินข้าวแดก จะว่า จ้า ให้ไปเอาหมอลำคณะใหญ่ๆ เนี่ยเด้อ อ๋อ พ่ออยากฟังหมอลำบ่จ้า เออ เอาลำแบบเก่าโบราณนั่นแหม อ๋อ มีใหม่พร้อม มีเก่าพร้อมปนกันน่ะนะ เอาอีใหม่พัสลีบ่ บ่ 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 หรือสิเอาบักแบ่งเคิ่ง มันลำเป็นตาขี้เดียดโพดอีใหม่นั่นน่ะ หรือสิเอาบักแบ่งเคิ่ง มันน้อยโพด แน่ เอาพุ้นน่ะ เอาปฐม เอาระเบียบ เอานกน้อย ไปจังซั่นแหม คันซั่นน่ะจังซี่พ่อ ฮะ สาวน้อยเพชรบ้านแพง เออ เอาใหญ่ๆ จังซั่นล่ะ อีพ่อเอาหมอลำแต่ว่าหล่าสิเอาพระนักเทศน์เด้ โอ้ ค่าหมอลำให้พ่อจ่าย จ้า เออ บ่เป็นหยังดอก คันบ่พอ พ่อขอเติมเด้อ จ้า อันพระนักเทศน์สิเอาทางใดล่ะนาง พ่อสิเอาร่มโพธิ์ทองสองฝั่งโขงแม่ อีพ่อหล่าสิเอาร่มโพธิ์ทองสองฝั่งโขง เอ้า อันเพิ่นอาจารย์พิมพาน้อยปากแปะหัวละล้านตัวน่ะ มันจะไปว่าเพิ่นคักหลาย อีพ่อว่าแม่นล่ะ เอาผู้นั้นล่ะ คันบ่ได้ผู้นั้นบ่เอา โอ้ย ปาด ค่าตัวเพิ่นสิบ่แพงปานหยัง ที่เพิ่นเป็นพระดังเด้น่ะ บ่ ผู้ใดก็ดังหมดล่ะพ่อ ถ้าดังไฟมันมีทำมีควันน่ะนะ มันคนละดัง เพิ่นบ่แพงดอก ถ้าซั่นเจ้าต้องโทรไปหาเพิ่นแต่หัวที่เด้นางเอ้ย แต่ว่าต้องจองข้ามปีเด้ นั่นแหละ เพิ่นเป็นพระดังจักได้ต้องโทรไปก่อนเป็นปีพุ้นเด้นั่นน่ะ จ้า เออ คันจังซั่นอันเรื่องพระเทศน์ให้เจ้าจัดการเด้อ แต่ว่าอีหล่าสิบ่ต่อคือจังว่าอันพ่อใหญ่อันคำกับแม่ใหญ่ธรรมเด้พ่อ เออ เพิ่นว่าเท่าใดให้เพิ่นโลด มันสิเสียศักดิ์ศรีกำนัน แม่ใหญ่ธรรมน่ะต่อดี ดีพ่อ ต่อแล้วต่ออีก แม่น ต่อลงหรือต่อขึ้น ต่อลง ว้าย เว้าเล่นซื่อๆ ดอก เพิ่นบ่ได้ต่อดอกพ่อ ตกลงจังใดก็สิเฮ็ดแน่แน่นอนแม่นบ่พี่ บ่เฮ็ดจังใดเขาบอกผู้ละ 500,000 เอาจังซี่ซะพี่จ๋า จ้า โสระยานี่สิแต่งตัวสวยๆ ไปนั่งเป็นประมุขประธานเขียนรายชื่อคนมาร่วมทำบุญเด้อจ้าพี่เด้อ โอเค ตามนั้นเนาะหล่าเนาะ จ้าพี่ แล้วก็เรื่องการพิมพ์การ์ดพิมพ์ซองนี่โสระยาสิจัดการหาให้เด้อจ้าพี่จ้าพ่อ โอเค จ้า ว่า เน พอปันเหมยหมอกแจ้ง ลูกสาวแพงได้แจ้ง ว่าสิทำบุญอุทิศหาละ ผู้มารดายังแท้แท้ละ ทำ ผ้าห่มใหญ่ ซื้อหยัง จริงแองบอกแปลไป เงินบาทเดียวบ่อยากได้ บ่ควรหมู่ให้หนักอก ได้ฟังคำที่สาธุ เกินว่าดีกะใจลำ เสียได้ทำน้องเรือสร้างหานวลนางผู้ตายจากยากปานใดกะสิสู้ละให้มาเลิกหวดเงียนปาน ผู้ฟังเอ้ย ฮอดวันงาน คนนั้นหลั่งมาหลายๆ ละจักแม่นไผเป็นไผ ข่อยแนมได้กะบ่ทั่วละ เทิงสิไห้ละ เทิงสิหัว เห็นคนไหลหลั่งเข้ามาโฮมเต้าอยู่ปะรำ แม่ใหญ่เอ๋ย ใจข่อยสุขอย่างยิ่งล้ำ บ่มีสิ่งสิเปรียบปูนทั้งคุณครูและคุณนาย เขาหลั่งไหลเข้ามาร่วม น้ำตาข่อยจักไหลท่วม ในดวงตายามใดนี้ นั่งเบิ่งคนอยู่ดีๆ น้ำตาพังอยู่ยาวๆ ละ มื้อเช้าไว้กะบ่ฟัง คุณครูเอ้ย คุณครูเอ้ย จ้าพี่ เบิ่งพี่น้องป้องปายนั่นล่ะ แม่ใหญ่บัวไล หาอันแม่ใหญ่บัวไล 200 จ้า แม่ใหญ่ พี่ คูณ 300 แม่ใหญ่สมร แม่ใหญ่สาย ผู้นั่นน่ะ ผู้ละ 500 ผู้ละ 500 ล่ะ เซ็นชื่อให้เพิ่นนำแหน่ จ้า กำลังเขียนพ่อใหญ่คำกับแม่ใหญ่ธรรมพร้อมละพี่ แล้วบอกแม่ใหญ่สายการกับพร้อมกัน แล้วบอกแม่ครัวแต่งแนวติดไม้ติดมือให้เพิ่นไปสู่ลูกสู่เต้าสู่ลูกสู่หลานนั่นล่ะเด้อ จ้าพี่ เดี๋ยวสิโสศิลยาสิจัดการให้ทุกอย่างทุกแนวล่ะพี่ พ่อจ๋า อันเจ้าเป็นหยัง เจ้าคือสิน้ำตาหลอยๆ จังซั่นบ่ โอ้ย ขี้ฝุ่นเข้าตาซื่อๆ มันบ่มีลมจักหน่อยดอกเฒ่าห่า เจ้าจะมาตั๋วข่อยดู โอ้ย พ่อดีใจ เอาดีใจก็ไห้เด้อพ่อ เอามันเป็นจังซี่ล่ะ ผู้เฒ่าดีใจก็ไห้ เสียใจก็ไห้ ติ ดีใจนำเฒ่านั้น เฮ็ดบุญแจกข้าวหาเหล้า ติ คนสมามาหลายแท้ แนมได้ก็บ่กู้ เอา บัดบุญกูสิมีคนพอสามคนบ่ดู เขาจังซั่นเอาจังซี่พ่อ ตายเดี๋ยวนี้เลยสิแจกข้าวมา หาบอกพ่อตาย ผู้ใดสิอยากตาย เอ้า ไปเห็นผู้สาวสาวน้อยก็ยังกัดแข้วใส่อยู่ โอ้ย เฒ่าทายกความเป็น จังนั้นคือผู้ตีฆ้องซะเนาะ เออ นั่นล่ะ ลาวชื่อหยัง ว่าตีฆ้องนี่ พ่อสารวัตรไล่ พ่อสารวัตร พ่อสารวัตรไล่พะนะ สารวัตร สารวัตร บ่แม่นสารวัตร นี่ จะไปเอิ้นลาวเต็มยศปานนั้นเถาะ เอิ้นพ่อใหญ่ไล่ผีบ้าโลด แน่ โอ้ย พ่อใหญ่ไล่ขี้เหล้าพะนะละว่า มันจังแม่นฉายาลาวแท้ แม่ละสูเอ้ย บุญที่ทำขอให้ต่างจืดก่อละ เป็นเรือนทองผลของการกระทำทาน จงเกิดเป็นวิมานแก้ว ข้อยกับลูกทำบุญให้แล้วละ อุทิศหาเอาบุญส่งขึ้นสวรรค์ อยู่เนาวิมานสันฟาง สะเด้อเฒ่าแม่เจ้าคุณ ผู้ฟังเอ้ย อยู่ต่อมาปัดเกิดบุญ ได้เจ็บป่วยละกะทันหัน กรรมมาพลตะนั่งติดได้ไปตามทุกวันเมื่อ คงบ่คือสิยืนมันละ ใจก็เสือได้โอ้เอาละ คงสิตกดอกถึงเขา หลีกบ่ไหวไปบ่มุม ต้องจมดิ่งแม่นแน่นอน ห่วงหลายเด้ เจ้าปูเสือดอกกำกร แก้วกิ่ง ลูกสาวไปเป็นห่วงหลาย ดอกเด็กน้อง หนี้สินสร้างหลายตน ลูกสามคน มีหน้าที่ มีการงาน มีตำแหน่ง ห่วงแต่น้อง ดอกคำแพง ลูกสาวคนผู้น้อยน้อย หัวใจคอยโลดหวนหวน ฟังเอาเด้ออีแม่สน คนผู้ห่าง ลูกสาวไปคอยได้ใบ เอาใบนางก่อนใส่มือ ลูกสาวน้อย มันมาอ่อย มาอ้อนคอยละ ตั้งหลายวัน เว้าทีๆ ว่าพ่อเอ้ย คันบ่ซอยดีๆ ละ สิเป็นหนี้ฮอดวางตาย ลูกสาวหล่าละมันบอกว่าละ หน้าของพ่อนั่นซอยได้ คันตนพ่อละนั่นสงสาร ฟังคำมันก็ส่งคือ จึงยื่นมือเข้าไปช่วยละ ย้านมันซวยจนตายสิ้น และย้านชีวิตลูก ย้านมันลุก ย้านมันลม คันจมดิ่งแม่นบ่ฟูม บ่บอกไผให้รับรู้ ว่าน้องนุ่งเอาใบหน้า ย้านเขาจา ย้านเขาแซว ให้ควรฮู้น้องสนเทละ ย้านมันเพง ย้านมันทาง ละย้านมันพัง ย้านมันมูล ละย้านเกิดเสือบาดพายลุน เลยบ่ไกล บ่ต้าน ทานเว้าดอกต่อไป ข้อยเฮ็ดถืกหรือไม่ ให้บอกแน่ละผู้ฟังก่อน บัดมวยมอน ย้านเกิดศึกกะเรื่องมวย อยู่ดีๆ ละสงสารเด้ สงสารคนผู้เป็นหนี้ละ บ่มีวันสิได้สวง คิดฮอดยามเขามาทวง จักสิเอาใส่ใส่ แม่นนอนได้บ่อิ่มตา มื้อนี้บ่บุญหลายบ่ได้ จักสิเอาใส่ละนา มาใส่ใจบัดเขาถาม หน้าเคยงามเคยสดใส กะโหลกในดอกบูดเบี้ยว หน้านั้นเคยเต่งตึงพอดห่อเหี่ยวละ ย้อนทางในมันแห้งเหี่ยว แม่ใหญ่เอ้ย ในโลกนี้ ปานนี้โตอยู่คนเดียวละ คิดบ่ออก ซอกบ่พ้อ เอาใส่นอละ มาใจเขานั่นดอกเด้อ ผู้ฟังเอ้ย เอ้ย นอน ผู้ฟังเอ้ย กาลเวลาวิโยคย้ายได้กลายเปลี่ยนดอกเวียนหมุน จักแม่นบุญหรือว่ากรรมได้แล่นตำเกือบไว้สิ้น เฒ่าจันซ่าแทบแดดิน เกิดมลทินในกายห่าง เบิ่งตนโตเหลือแต่ก้าง กายะล่างได้จ่อยผอม เอาละเนาะ หันเรื่องเล่าให้มันก้อม ป้อมเข้าใส่กับเวลา เฒ่าจันซ่าได้เฮียกบุตรให้ขึ้นมาดอกโฮมตุ่ม ย้อนโรคามันมาหุ้มลุ้มกินบ่ผัดผ่อน ย้านแต่ตายเสียก่อน มันสิหลอนเกิดเหตุวุ่น ย้อนมูลหนี้บ่แบ่งปัน พี่น้องบ้านวังหินเอ้ย ผู้ฟังเอ้ย และในตอนนี้โสระยาได้เคลื่อนย้ายออกจากไทยอย่างเร่งด่วน ชวนเอาพรเด็กน้อยไปนำไขว่ตั้งพักเซา อยู่กันมาจนว่าเฒ่าสิเข้าสู่วัยเกษียณ ไปยามเฮือนบ่กี่คราว ย้อนว่าเรามีงานตุ้ม ย้อนงานลุ่ม ย้อนงานหุ้ม เลยบ่มีสิเว้นว่าง เห็นอีสานบ่กี่ครั้ง ย้อนเรานั้นเฮ็ดแต่งาน ในตอนนั้นคุณครูโสระยาพร้อมสามี ก็ได้จรจีมาถึงบ้านแล้วจัดสรรเอาอาหาร มารับประทานเพราะวงศาก็มีนักกาละครั้งนั้น เอาละเนาะ กะโยมเฒ่า มาฟังเอาในบ้านบอน ในตอนนี้โยะคำก่อน หันมาฟังก่อนสิเว้า ผู้ฟังเจ้าให้เงี่ยงหู สุปานีได้ทราบฮู้ว่าตนพ่อนั้นเรียกหา ทั้งบุตรีทั้งบุตราว่าให้มาดอกโฮมตุ่ม ให้มาซุมในเฮือนเขา อีพ่อเฮามีแนวว่า กำนันสุบ่ซักซ้าไปรอท่าตั้งแต่เว็น ว่ากินข้าวกินปลาเรียบร้อยแล้ว อีพ่อเอิ้นลูกเอิ้นเต้ามาหยังน้อ สุผู้สุคน อันพ่อเอ้ย พ่อจ๋า แม่นเอิ้นลูกเอิ้นเต้ามาอีหยังน้อเนาะ โอ้ย พ่อนี่สามมื้อดีสี่วันไข้ เจ็บไอพร้อมปวดตัวนางเอ้ย แน่ คือเฮ็ดคือจั่งหมาเป็นขี้ฮากแท้หลวงพ่อ อีพ่อ เอาคนป่วย คือจังเฮ็ดคือจังนั่งคานเป็นหมาขี้ฮากแท้ โอ้ย นางเอ้ย พ่อนี่ย่านบ่ยืนบ่ยั่งอยู่ดอกนางเอ้ย ย่านบ่ได้ไปจำศีลเขา อันพ่อ คันสิตาย เจ้าสิตาย สิตาย ให้พระบ้านแสนตายก่อนเด้อพ่อ เจ้าจังตาย พระ หลวงพ่อใหญ่อังคารน่ะ แม่น โชติปัญโญ แม่น พ่อใหญ่อังคารขี้บ่คน ลาวตายบ่ได้ดอกนางเอ้ย เป็นหยัง สร้างศาลาบ่ทัน คืออยู่ดอกพ่อ แน่ แม่นบ่ พี่นี่คือเด้อบัดนี้เนี่ย เอาก็คนป่วยเนาะ สิให้พ่อเว้าเป้งๆ อยู่ติก็ยังว่าคนป่วย เอาคือเฮ็ดดู อันพ่อ มื้อนี้จะคือเฮ็ดคือแท้ แสดงไปซั่นล่ะ เพราะมันคือ ดี เอามาสู่คนบ่ ลูกเต้าเหล่าหลานนั่นมาสู่คนอยู่บ่ เหมือนเดิม เหมือนเดิม แม่นหยังคือเหมือนเดิม มาสองขาดหนึ่ง แม่นผู้ใดบ่มา ลูกชายเจ้านั่นล่ะ บักเฮงตินาง จ้า โอ้ย มันเป็นหยังคือบ่มานำหมู่ ฮอดหม่องสำคัญแล้วตั๊วนะ ช่วงนี้เขาเปิดเทอมใหม่ ช่วงนี้เขาเปิดเทอมใหม่ เออ เขาเปิดเทอมใหม่ จ้า แม่ออกทางนั้นว่า เบิ่งลาวดู บ่แม่นลาวป่วยอีหลีติ หน้าลาวคือดำคักแท้ มัน บ่ดำ บ่ แม่นดำแต่หน้าดอก แม่ออกเอ้ย เออ ดำเพราะดากพุ้น ว้าย บ่ มันจะกินแบบนี้บ่ ข้อยบ่กินข้าวเลย ก็เห็นดากเจ้า คนดำเนาะ มันก็สิดำไปเบิดนะ เว้ากับผิดกับจักหน่อยเลยก็บ่ได้ โอ้ย เป็นตำรวจ มันยากกว่านี้ ผู้ใดมาสูบยาบูดข่อยเนาะบัดนี้เนาะ นี่ หนีละหนีเด้อ ข่อยบ่มักปานใดเด้อยาสูบ เสี่ยวเจ้านั่นล่ะ เขาผีบ้านั่นติ พ่อใหญ่สาราวัดนั่นล่ะ เอ้ย มาสูบยาอูดข่อยละบัดนี้ ตอนนี้น้อยลักสูบ ข่อยก็นำฆ่าเขาฮอดสามมื้อพุ้น หนีแล้วกูฆ่าพระยกถิ่มแล้วบัดนี้เด้อ โอ้ย คนสิตายมันก็ใจฮ้ายแล้วเนาะ ผู้ใดมาเฮ็ดหยังมันใจฮ้าย คือ แต่เฮ็ดคือปานนี้เจ้าภาพก็บ่มาแถมสมภาร นั่นเด้ เพิ่นกำลังแหลกอยู่นั่นเด้ เฮ้ย นางเอ้ย จ้า พอเอิ้นออกมา มึงคักแค่แม่นี่ก็ได้ บ่เคยเห็นคนป่วยเจ้า ต้องมาเบิ่งข่อยป่วย เบิ่งปวดเบิ่งโพปานบ่ย่านข่อยไอเด้อเดี๋ยวนี้ ก็ซั่นก็เอิ้นลาวมาป่วยนำซะบ่ ว้าย ลาวป่วยนำ ป่วยสินึ่งข้าวใส่บาตรพระมื้ออื่นน่ะ ลาวเป็นแม่ครัวพร้อมตั๊วน่ะ นางเอ้ย พอเอิ้นมามื้อนี้ เขามีแนวเว้าแนวว่ากับซุมเจ้าตั๊ว พ่อลุงแม่ป้าเอาอามาเบิดบ่ มาเบิดแล้วล่ะพ่อ โอ้ย พ่อนี่หนีมาจากร้อยเอ็ดเจ็ดย่านน้ำ มาอยู่ทางบางวังหิน กับหมู่แม่เจ้า เปื่อยน้อย บ่ม่วงคืนดอกเฒ่าเอ้ย เอาเงินมาให้ข่อยซื้อยาจักพันเด้อ พ่อนั่นมีมูลมรดกอยู่ 30 ไร่ตั๊วละนาง จ้า ส่วนแม่ของเจ้านั่นก็มีอยู่คือกัน 30 ไร่ จ้า โอนเข้าเป็นใบเดียวแล้ว 60 ไร่ตั๊วละนาง จ้า แต่ว่ามันก็ยังมีส่วนต่างอยู่ อันแม่ใหญ่ทำดีแป้นนั่น ลาวขายผัวลูกชายลาวให้พ่อ 5 ไร่ ขายก็บ่ได้ขายเงินสดดอก ขายเงินสิน จ้า มันก็เลยเป็นสองใบเด้อนางเด้อ จ้า พ่อว่าอยากปัน พ่อ มันเป็นจะได้ปันบ่ล่ะ มันบ่ตายก่อนติ สิปันจะได้ละ คันบ่มุมดอก เอาเงินมาซื้อยาพาราให้เจ้ ไว้ มาเอิ้นเจ้ เจ้คือจังกะหรี่เก่าแท้ เอิ้นเจ้น่ะ ตัวน้อยย่อมเอาเงินคนเนาะ ครับ นี่ดอกเลี้ยงผู้สาว พ่อว่านี่ ว้าย จะแม่นถามจะคำเก่าอันซุมหาแม่ครัวนี่ก็ได้ ตอบไปแล้วก็ยังมาถามเลยนะ คนหายแต่กูป่วยอยู่นี่แล้วสิบ่ได้ตายจักเทื่อ นางเอ้ย จ้า พ่อนั่นว่าสิปันสิแบ่งให้หมู่เจ้าตั้งแต่ตอนพ่อยัง บัดพ่อตายไปแล้ว มันจังสิบ่ยากกันซั่นดี พ่อว่า จ้า ให้เจ้านี่เอาทั้งกำไฟเบื้องซ้ายพู้นเด้อนางเด้อ มันมีห้วยคลองหนองบึง เจ้ามักปลูกมักฝัง เจ้าสิได้ใส่น้ำในห้วยในคลองซั่นดอก เอา 20 ไร่เด้อนางเด้อ จ้า ส่วนว่าบักเฮงนั่น สิบฟ้าหลาปี มันก็บ่มาจักเทื่อ ให้ตั้งแต่เอื้อยเฮ็ดนาให้กิน ส่งเข้าไป ให้มันเอาตรงกลางหมู่ติดเจ้าเด้อนางเด้อ จ้า เอ้ย โอ้ย เฮ้ย ส่วนว่าลูกสาวหล่า โอ้ย เจ้าภาพจะแม่นม่วนตายปอดมันจะ เพิ่นบ่เคยเห็นพระผีบ้าเทศน์เด้อพ่อ หาแต่เห็นนี่ล่ะ ทั้งเทศน์ทั้งแซวพระ มางานก่อนก็ม่วนอยู่ แต่ว่างานนี้ม่วนกว่างานก่อนพ่อ ส่วนว่าคุณครูโสระยาลูกสาวหล่า ให้เอากำไฟผัวดู ให้ติดแดนอันพู้น ทางนางเพ็ญศรีพู้นเด้อ จ้าพ่อ แต่ว่านั่น ให้โตมาปีละเทื่อแน่เด้อ โสย มาเลาะอันขั้นแดนแน่ นางเพ็ญศรีลาวมักย้ายฮั้วแดนได้นางนั้นน่ะ เออ แม่ใหญ่เพ็ญศรีแสนจินนั่นติพ่อ แม่น เอ้า คือว่าจังซั่น แม่ใหญ่เพ็ญศรีลาวย้ายฮั้วแดนเก่งซะติพ่อ ก็บ่ย้ายหลายดอก ย้ายปีละฝ่ามือนี่ ปีละฝ่ามือ โอ้ย ย้าย 10 ปีมันสิบ่ได้ 2 ศอกพุ้นติพ่อ แต่ละฝ่ามาเลาะเอาเด้อนางเด้อ ป๊าด ที่โตย้ายฮั้วแดน ผู้ฮั้วแดนคนผู้ตัวนี้พ่อ โอ้ย สมาหนาวแท้ดี เอ้า พ่อจ๋า แม่นเจ้าเว้าผิด แม่นเจ้าเว้าถูกซั่นจ้าพ่อ เว้าหยังผิดนางเอ้ย นี่ คือว่าใบนามีสองใบ รวมๆ แล้วมี 65 ไร่ บ่แม่นติพ่อ คือว่าแม่ใหญ่กำขายให้เจ้าอีก 5 ไร่ บ่แม่นติ ขายผัวลูกชายลาวหั่นน่ะ เอ้า ไอ้หิ้งก็คือว่าได้ 20 ไร่ บวยใส่นางเพ็ญศรีนี่ล่ะ ไอ้หิ้ง 20 ไร่ เออ เอื้อยกำนันสูก็ 20 ไร่ โสระยานี่น้องสาวหล่าฐานะเป็นครูก็ได้ 20 ไร่แม่นบ่พี่ แม่น พ่อจ๋า เออ ให้โสถามในบัดเนี่ย ถามอีหยัง 5 ไร่สุดท้ายเอาไว้ท่าผู้ใดพ่อ เจ้าคือว่านาเจ้ามี 65 ไร่ 5 ไร่สุดท้ายเอาไว้ท่าไผ คือบ่แบ่งลูกแบ่งเต้าซะพ่อ โอ้ย นา 5 ไร่นี่ พ่อก็เอาไว้ให้เจ้าของนี่แล้ว เอ้า พ่อเห็นหมู่เจ้านั่นตอนแจกข้าวหาแม่ ผู้ออกหลายก็หลายหลาย ผู้บ่ออกก็มี พ่อว่านั่น คันพ่อตายไปแล้ว ย่านบ่ได้กินข้าวแจกดอกนางเอ้ย พ่อจ๋า พ่อนั่นเฒ่าชะแลแก่ชรา เปรียบเหมือนคนนั่งใกล้ฝั่งนั่งใกล้ห้วย จักสิห้วยลงน้ำลงไฟแต่มื้อใด คือบ่จัดสรรปันแบ่งให้ลูกให้เต้าเหล่าก่อสุผู้สุคนให้มันแล้วให้มันทั่วโลดซะพ่อ หูแตกบ่ได้ยินติ ก็ยังว่าพ่อเอาไว้ให้เจ้าของ อ้าว ก็ยังว่าเจ้าเฒ่าชะแลแก่ชรา จะไว้ให้เจ้าเฮ็ดอี ไผว่าให้กะเทือนของกูตัวนั้น กูได้หรอ กูให้แม่มันจักคนก็ได้เลยนะ ข้อยสิเบียร์ยาใส่หนูให้เจ้าตายมื้อนี้แหละ พ่อว่าจั่งสิได้ซั่นน่ะ แน่ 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 กูโอนข้อมูลละนิธิก็ได้เด้นะซื่อๆ ถวายวัดก็ได้ ปาติโท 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 สุบ่มีสิทธิ์เลยนะ เบาหวาน สิ ข้อยบ่มาเยี่ยมเจ้าก็ได้เด้ออีพ่อ โอ้ กูบ่หวังกินข้าวนำมึงดอกครูต่วยเอ้ย เบาหวานกับความดันเจ้าสิขึ้น พ่อจะเว้าแฮงหลาย เว้าอยู่เดี๋ยวนี้ เว้าคล้ายๆ นี่ เจ้าขึ้นใส่ลูกเบิ่นๆ นี่ เขาว่าเจ้าเป็นอีหยังกันกับแม่ใหญ่บัวที่ชัยภักดี บ่เป็นหยังกับแม่ใหญ่บัวพี่ดอก กูหิวข้าว กูยังได้กินข้าวต้มข้าวอยู่ทางพุ้นหอมห่วยๆ อยู่ สิมาต้มข้าวจั่งใด๋ ก็จะคั่วหมูตอนนั้น กะซ่าง โอ้ย คั่วหยังกะซ่าง กะคักกะ โสเอ้ย จ้า จ้า สูเอ้ย อีพ่อจะเอิ้นโสคือสู เอิ้นทั้งสองนะ จ้า นา 5 ไร่นี่พ่อเก็บไว้ให้เจ้าของเอง จ้า คันพ่อตายไปแล้ว หมู่เจ้าบ่มีปัญญาเฮ็ดบุญแจกข้าวหาพ่อ ให้เอานาส่วนนี้ไปขายซะเด้อนางเด้อ แล้วเอาเงินส่วนนั้นมาทำบุญซะ จ้า หากว่าผู้ใดเป็นเจ้าภาพหลักในการทำบุญหาพ่อนั้น 5 ไร่นี่เอาไปเลย บ่ต้องแบ่งผู้ใดเลย แน่ เอา พ่อ พ่อ บอกเขามันดีแล้วนะ เจ้ามีบ้านไฟบ่ บอกเขาถ้ายกไอ้เหี้ยวหดมาก่อน พ่อจ๋า โอ้ย พ่อ พ่อจ๋า เออ เอาจั่งซี่ซะ สุริยะว่านั่นพ่อ สมอหัวคือจั่งแม่ครัวบ้านวังหินแท้ ขี้เดียวกันเลย ให้โสโลด โสสิเฮ็ดบุญแจกข้าวหาพ่อ อื่นก็ได้พ่อ โอ้ย บ่ให้ดอก นี่ เจ้ามันยังมีหนี้ท่วมหัวอยู่นางเอ้ย พ่อบ่เชื่อใจเจ้าดอก พ่อเอ้ย ลูกกะลองเจ้าเล่นหยอกแต่เจ้าเบิ่งซื่อๆ นี่ล่ะพ่อ จักผู้ใดสิแย่งเอามูลเอามาจากพ่อ คันพ่อบ่ปันให้กะมันสิได้จากพ่อ สูเอ้ย สูเอ้ย จ้า หน้านี่พ่อซี้เขตแดนให้ซื่อๆ แต่พ่อบ่ทันได้โอน บ่ทันแบ่งเด้อนางเอ้ย บัดพ่อตายไปแล้ว หมู่เจ้าจั่งไปโอนเอาของไผของมันเด้อนางเอ้ย จ้าพ่อ บัดนี้ ยาย ยาย เอานี่ขึ้นมาให้แหน่ เอาขึ้นมาให้จักบาทแหน่ ผมเช็ดเท้า นะ เอาผมเช็ดเท้าน้องแม่ เอาขึ้นมาพี่ เอาขึ้นมาหมดเลย เดี๋ยวจะฟ้าวไปได้นี่ สิเอาให้ เฮาสามูลได้เอาโอละว่าอุนอละน้อง ความตายมาทักทาย ต้องไว้มา คันหลับลงกะปลงไว้ ความตายเอ้ย สั่งมาไกลละบอกจั่งใดกะบ่ยาละมานจุราชนำตายมา ผูกติดคออ่อนตอนสะอ่อนโอ โอ้ยเมื่อยใจ แม่นละไผเด้สิห้ามได้ การเกิดแก่ดอกเจ็บตาย เห็นแต่วายชีวิตละดังกันเสมอนั่นละ ใจลำพันลำพึงเว้า โอ้ ชีวิตของคนเฮา มันบ่แน่ดอกคงที่ละ เดี๋ยวก็ตายกลายเป็นผี บ่อาจหนีดอกไปมงคุณโยมเอ่ย ใครๆ ควร สัตว์โลกเฮานั้นรวนรัว ต้องพลัดพรากจากของห่วงสิ่งทั้งปวง ของรักต้องจากหนีอีหลีนา ความตายมาต้องจำให้ละ หากปานใดก็ต้องปล่อย แม่ใหญ่เอ้ย สิฮักหลายหรือฮักหน่อย บัดมอยมอยต้องปล่อยวาง ทรัพย์สมบัตินั้นน้อ แม่นเอาโซ่ทองคำผูกใส่สร้าง มาดึงจองจองจำ ทำจนเบิดกำลังแฮง บ่อาจขนเอาไปได้ละ แนวติดไปเป็นของเปื้อน บุญบาปเด้อที่เฮาก่อละสร้าง สมบัติเหล่านั้นน้อ บ่ติดตามไปดีดีอีหลีนางพ่อแม่เอ้ย เฒ่าสามุนนึกเยาะเย้ยละ ทั้งอะเฮยกะหัวขัวละ มันเลยล้วนลั่นจวนจิตแห่งคิดไปตะพองเปื้อห่วง แต่เกินคนสุดตอง ลงศักดิ์ศรีลงต่ำแนงละควรแตกน้องลูกคำแพง ปานใดเด้สิหวนอูอีดูดีผู้เมิดมูล ปานใดเด้ลูกนิ่งตัวละสิเติบใหญ่ให้ยินจิต เติบโตทางความจิตแล้วย่างตามพุทโธทานละใจลำเบินใจสะท้าน จิตสะเทือนเหมือนเถิงว่าละความตายจอบอกหมอมา จึงเรียกหาลูกสาวลาดิบมาปีอีกว่าลา สูเอ้ย จ้า เบิ่งบ่ เบิ่งหยัง เบิ่งซุมแม่ครัวมาแถมจนสิบ่มีเงินซื้อเหล้ากินแล้วได้เห็นบ่ เพิ่นอยากได้พรมเช็ดเท้า เพิ่นอยากได้พรมเช็ดเท้า แม่น ก็เลยเอาเงิน 20 มาแลก แม่น จ่งไว้ซื้อเหล้ากินเต็มหน้าฮ้านเด้อแม่ครัวเอ้ย ว่าจังได๋น้อ อีพ่อคือเว้า อยากมาพี้ มาให้พ่อสั่งความแม่นางเอ้ย แม่ครัวอยากได้ผ้าขาวม้าไปผัว หมดแล้ว มาตายยังมาซาด แต่กี้คือบ่มายามแกง ตอกแฮงบ่ได้ คือบ่ให้เทศน์ปากเป่าโลดซั่น เทศน์ใส่เสียง แลกโลด ร้อยละ 80 อยู่นี่ร้อยละ 90 ข่อยอย่ามาหาเก๋ทักพร ก็จะร้อยละ 70 ก็ได้ ลาคำเอ้ย เจ้านั้นเป็นดอกผู้เอื้อย ให้น้องนงได้อาศัยเด้อคำเด้อ ฝึกหัวใจให้มันกล้าหนักเออเบาเอาใจกัน หูยาวยาวยังหัวสั่นละใจให้มันคือดินแป้น ให้เจ้าหนา ให้เจ้าแน่น อย่าปิวว่อนดังนุ่นปู จ้า อีหล่าสิจื่อไว้เด้อพ่อเด้อ ลูกพ่อเอ้ย อดีตเด้อ เจ้าอย่าไปหาขุดคุ้ย มันสิเล่าผิดเถียงกัน สายสัมพันธ์แฟน ให้เบิ่งแยงแพงกันไว้ ณ บ้านใดให้คนสู่ละให้ละเจ้าดูพวกน้อง ลุง อย่าไปหวังเพิ่งป้าละ อย่าไปหวังดอกเพิ่งลุง ให้คอยจูงพวกน้องน้อง คันเขานั้นบ่อยู่คอย จ้า ลูกพ่อเอ้ย ให้เจ้าถือพวกน้องน้อง ว่าเขายังเป็นเด็กน้อย ให้คอยบอกดอกเตือนสอนเด้อนางเด้อ อย่าเกี่ยงงอนสิอับเฉา จงเจอเอาสงยาดีละ สู่สุขดีให้จำมาละ อันละชายา หรือว่าเสือสุปราณี เว้าซื่อเชิญ เจ้าคือผู้ชีวิตงาม จ้า ใจนั้นน้อ ขอให้เป็นดังแม่น้ำ ให้มาอาบกะยินกาย บ่เลือกชาย บ่เลือกหญิง หากชุ่มเย็นกะโดยทั่วละ จำเอาตัวบักตั้งแล้ว พอเบิดแนวสิเอิ้นตา เดี๋ยวนี้คุมกำลังอ่อนแฮงลงเรื่อยๆ นักไว้ปั่นเบิ่งแต่ลูก ไปดีเด้อพ่อเด้อ บ่ต้องห่วงลูกห่วงเต้าดอกจ้า สาธุเด้อ ข้าเอาจิตยกกับองค์บรมศาสดา ขอบูชาด้วยชีวิตบัดนี้ลงให้ตรงเดียว อย่าได้เปลี่ยน อย่าต้อยหวน ให้เมื่อนอนสวรรค์แตน ให้ได้อยู่นำอินแทน สุขเกษมเลิศฟ้าคือตนข้า ได้กล่าว บัดนี้ หอมดอกจิก ลามาคิดฮอดดอกความหลังดอกเดโน กะจั่งว่าหอมดอกอัง ลามาคิดฮอดละความเก่า กะจั่งแม่นหอมดอกคันเขา คือสิเฒ่าแม่นบ่เปลี่ยน ละความฮักแพงกะดังเช่น เวนคืนผ่านบ่ได้ป่า ห่วงเด้อห่วงบิดาผู้ตายป่า จากไปดอกไกลแล้ว สุปานีองค์ดูรา เบิ่งคิงปางร่างของพ่อ ละนอนเบิดลมอยู่มอมอ ใจสะวอยเวิงควง พ่อปานบ่วงถึกอีแล้ว หัวใจหัก หัวใจแป้ว หัวใจแป้ว หัวใจเบา บิดาเฮาได้ไว้ชน ได้บุญ จะอยู่ขี้คอยละ พ่อนางเอ๋ย เลี้ยงลูกมาตั้งแต่น้อย บ่เคยเลยให้มองมน ฮักลูกทุกทุกทุกคน เบิดต่อกันทุกทุกด้าน บ่จะตาน ให้เมื่อยใจ บ่เอียงขวา บ่เอียงซ้าย เป็นตาสังที่ศักดิ์สิทธิ์ สุปานีได้หวนคิด อดีตการดอกนั้นเนิ่น ละเงินบ่มีพอเพียงสู่ ลูกเป็นครูกะย้อนพ่อ ละนายตำรวจดอกน้อยนอ กำนันหญิงที่เก่งกา บิดาเจ้าเป็นผู้ดัน อนาคตลูกสั้นๆ พ่อผัดต่อให้ยาวไกลนะ ละในตอนนี้น้ำตาไหล บัดยามคิดอีพ่อ คันพอแล้วให้เจ้าทำบุญแก่เขา ส่งวิญญาณคือบ้านเพิ่นละนะ อะไรส่วนเกินขายเอาเงินมาแปลงสร้างอีนางน้องจือบ่เลย คิดเห็นเด้ คิดเห็นความอันพ่อเว้า ตอนที่เรานั้นเอิ้น คิดฮอดเด้ นึกบาดภาพแล้วความตั้ง น้ำตาพังอยู่ยาวยาว เศร้าไว้กะบ่ฟัง ไปดีเด้อ อีพ่อเจ้าไปเนาอยู่เทิงสา วิมานดอก เกียมทิพย์เป็นหมู่เทวดาจอง และในตอนนี้ลูกสิทำบุญแก่เขา คือเจ้านั้นเอิ้นตางไปดีเด้อ อีพ่อจ้า สำบายบาง อย่าห่วงหลังแล้วละนาง พ่อนางเอ้ย น้องผู้ฟังเอ้ย เว้าให้มันจ่อจัน หันอวยไปตามกาล คันเว้านานย้านมันยาว ย่อเรื่องราวก่อนเว้ยนา สุปานีบ่ซักซ้า ฟ้าวแจ้งหาพวกน้องนุ่ง ทั้งแม่ป้าทั้งพ่อลุง อาวอาเอื้อย และน้องปงปองให้ทั่วถึง สุรยากับวันชัยอย่าได้นอนทอดสะเนิง คันข่าวถึงให้รีบด่วน ให้สูเจ้าฟ้าวหวนกลับคืนมา เผาล้างตนพ่อเจ้าให้รีบมา คุณครูสุรยาเอ้ย เมื่อเจ้าได้ยินข่าวว่าพ่อเจ้าตายแล้ว เจ้าสิฟ้าวมาหรือบ่ฟ้าวมา ออกมาไขกับซอยเบิ่งกันนะ คุณครูเอ้ย คุณครูเอ้ย มันเนี่ย และในตอนนี้ ฟังเสียงฟ้าฮ้องหลาย ทางอุดรหนองคาย ฟ้าฮ้องหลายกำบ้านเก่า แนมเบิ่งฝนที่ตั้ง เข้าหัวใจ เศร้าดอกหวยคนเนี่ย คิดฮอดแก้วดอกมิงตัวนี้ คิดฮอดแก้วดอกมิงต้นกะต้นพอผู้ตายป่า เอาใบหน้าไปจำนองส่องบ่เห็นวิธีแก้ บอกหนทางเบิ่งดูแม่ บอกแน่แม่ผู้ฟังเรื่องนะ เฮ็ดจั่งใดจั่งสิบ่เกิดเรื่อง ให้เครื่องอ่อนดอกบุญไว้เนี่ย เดี๋ยวนี้เอื้อยกับอ้ายบ่ฮู้เรื่องที่เป็นมาว่า ใบหน้ามุนมังไปอ้างอ้ออยู่ ธ.ก.ส. ละคงสิเกิดกะเรื่อง บุญหาพี่ใช้แล้วรู้เรื่องนะ คันอ้ายเฮงแล้วรู้เรื่อง รับรองได้ต้องบุญเนี่ย โอ้ย อุกหัวใจเด้อบัดนี้ จักสิเฮ็ดดอกแนวใด บ่อยากไปฮอดงานสงสารการกะเลยนะเลิ ละนางกำนันมันแฮงหาย ย้านยาอายบาดมันดา กำนันสุบ่ไหว หน้าไผซะแล้วย้านหาตำเนละ ละคันอ้ายเฮงน้อยซ้ำนะ คันเว้าหนึ่งบ่มีสองละ นั่งกระต้องนอนกาขี้ พินิจหาแนวมาแก้ ตายกว่าตาย ตายแน่แน่ ตายจริงๆ ตายคักแน่ รับรองว่าตายแท้แท้ ตายแน่ละแม่เอ้ย เนี่ย โอ้ย เฮ็ดจั่งใดแล้วล่ะเว้ย สิแก้ปองละ ของขนานบอกให้อ่าน เบิ่งแน่นาง ใส่แน่หน้าผู้ฟังเรื่อง ใส่เป็นเหยี่ยมกระบองไต ใส่เป็นไฟแดงแยงส่อง บอกแน่นะคนทั้ง ของใส่แน่ ญาติพี่น้องผู้ฟัง ลองอย่านั่งเสย โอ้ย อดอ้อแน่ทอดเว้ย อย่าเสยอยู่ คือกับต่อปวดเห็นใจ แน่ทอดน้อยา สะรอให้ตายแม่น ย่างลงเฮือนไปหาเอิ้นละ เอิ้นเอาซุมพี่น้องใหม่ ว่าได้รถมอเตอร์ไซค์ไปหา ชวนเอาเพื่อนบ้านละ พอได้เป็นหมู่กันแน่ ต่อจากนั้นก็เลยเล่าเนาะเดินจรละ จากเฮือนนอนละ ที่เคยพักสู่อีสานเนาะแดนเข้าถึงในใจสิอกเอา แต่ต้องไปทำหน้าที่ตอบแทนคุณของบุพการี สงสารการบัดทอดเฮียนละ เลี้ยงแล้วก็จึงเนี่ย ละเงินประกันจากทุกกรรม ว่าส่งตรงหน้าเมรุ เห็นกับตาเมื่อลับ นับดูได้ 7 ล้านเนี่ยละ นาซื่นบานแต่ใจสอทางใน เงิน 7 ล้านมาให้อยู่เนี่ย โอ้ย เงิน 7 ล้านมาให้แล้ว ให้ในตัวไปสร้างเงิน 7 ล้านเนาะ มึงติดหนี้เขาเนี่ยเป็นเจ้าบุญ ให้สารวัตรนี่แบก 7 ล้าน ข่อยบอกพ่อใหญ่คำมาซอยแล้วก็เสยเนาะ ผัวน้อยข่อยก็ได้ ยังแต่อ่าวอดุลนั่นล่ะ จักไปใส่ผู้อ่าวอดุลข่อยก็ได้ โอ้ยเงาทางในใจอ่อน โอ้ยจังใดล่ะเนาะ โอ้มันบ่อบดอกลมนี่ บ่ตายที่ปวดเมื่อยใจละ ยิ้มแห้งๆ รับหน้าไว้ หัวใจสั่นมาดินไหว ไอ้อดุลติ โอ้ย มานี่เฒ่า เอาดีของฝากจากเฮาเด้อ เฮ็ดลงแล้วก็เมือนำกันซะ จักแล้วเนาะ เห็นแต่ว่าอ้าว ว่าบ่มีเมียเล่าเนาะ ก็สิควงเมียอุบลโลดแล้วข่อยก็ได้ ข่อยก็โสด เจ้าก็โสดเนาะ อกอ่างในสมองคิดชีวิต เอ้ย คงจบแน่ละ คนทั้งหลายบ่ฮู้ แย่ว่าแต่เฮานั้นแม่ สิรวยอำเนาะซ้ำเติมนะ คนบ่ฮู้ว่าข่อยยืม เลยคิดว่าสิรวยลำนะ อย่าคำให้ท่านผู้ฟังเนี่ย โอ้ย อุปานฟ้าสิแตกมางละ อย่าเอิ้น ทั้งคนทั้งหลาย พ่ออยากหายตัวนี้ แต่บ่มีนี่หนอละ บ้านเอ้ย ทางบ้านอ้ายสอไทยนี่หนอสิแก่ ตางละพันอีพอโล ยุคยังหาสิดีดีหนอ บัดโอ้ย่อสิใส่กันนี่ละ คิดได้ยังดอกอ้อ นั่นจะเด้อเด้อละ ผู้ตาไหลเข้าจุด ไปเข้าใส่สูงอีกอ้อ จานผู้ตายเฮียนนี่ละ เรียนให้ฟังแต่เพียงนี้ อีหวังพี่บนฉันว่า มีบ่น้อบอกแม่ป้าแหมนา ผู้ใดนาสิใส่จานแล้วละนา แม่ละพ่อแม่ พี่น้องน้อง โอ้ย ผู้ฟังเอ้ย อุกหัวใจสิตาย เมียเลี้ยงบ่สุดขุดบ่คลอง จุกในตับขับกระดอง ปวดสมองได้แม่ป้าผู้ฟังข้าซอยแน่ตี ให้แน่เด้อ ให้ยืมเงินมาใส่หนี้ พอได้สวงในดวงจิต ให้รู้โตนคนเมิดมิดซอยแน่เบ้อ อย่าเสยนิ่ง อุกจริงๆ อุกแท้ๆ อุกคักแน่ผู้ฟังเรื่อง ซอยแน่เด้อ คนละเฟือง พอได้ให้ส่งเขา อีแม่เพ็ญศรี อีแม่บัวที่เอ้ย เขาคือซาคือว่าคักแน่แท้ ว่ายิ่งหนึ่งใจเดียว ใจงามปานว่าราชรถ ใจจบใจงามใจขาวปานดอกไฟเมืองเลย ก็คืออีแม่เพ็ญศรีแสนชิน คือว่าเจ้าดีแท้มาแถมสมภารไปจักร้อยได้ขอย่องแล้วก็ได้ ผู้ฟังเอ้ย จักสิเฮ็ดจังใดอีแม่ ไฮ่นาสาทางเฮียนซ่านบ้านซอง 65 ไร่แขนแขน เอกกำลังสูงกับพ่อได้เลยหัวข่อยเอาไปจำได้ดอกนี่ แต่ยายหูก็สิบ่กำปั้นพื้นคุ้มตาข่อยสติ อ้ายข่อยให้เป็นตำรวจกับพ่อพระเลยหูได้อีแม่ เพราะตำรวจมันก็แฮงฮ้ายนะ ตัวดำๆ ผู้ใหญ่ๆ สละนักอีแม่ หาผัวมันนี่คนละว่าเป็นแยกกลุ่มพัน กำนันตามเธอเด้อ อีกกำนันมันก็แฮงปากคือกันไป เวลามันบอกมันก็บอกว่ากูจีขี่นี่เด้ มันด่าข่อย มันเป็นแต่นาย มันบอกแล้วก็สิไปหากินข้าวกินน้ำซะดอก เอาละเนาะ มาฟังบันลำพันเรื่องพระเดียงสารพี่น้องเอ้ย เดินนิทานมาถึงบทสิแบ่งมูลแล้วเด้นี่ เชิญฟังกันในเต็มที่ บัดบ่มีพ่อกับแม่ ลูกสิตุ้ม ลูกสิฮอ หรือสิพากันแตกม้าง ไปคนข้างให้เบิ่งเอา ฟังให้ดีเด้อคนเฒ่าสิเข้าอยู่ในข้างใด เชียร์พี่ชายหรือน้องสาว บัดเรื่องราวมาถึงนี่ สุปานีผู้เป็นพี่ ขอเป็นกลางบ่เข้าหมู่เด้อยายเด้อ คันบ่เชื่อลองฟังดู ผิดว่าผิด บ่ว่าน้องรับรองได้ให้เชื่อฉัน บ้า พ่อใหญ่แม่ใหญ่บ้านวังหินเอ้ย วังมื้อวาน เผาศพอีพ่อ วังมื้อเว็นนี่แม่เผาศพอีพ่อ เพิ่นบัดคือว่า เอ้า ได้ 7 ล้าน 8 ล้านก็ซ้ำโต คือสิแม่นเอื้อยกับอ้ายบ่ฮู้ที่ใดบ่แม่ใหญ่ ว่าน้องนั่นเอาใบหน้า คุณครูเอาใบหน้าจากพ่อนั่นไปเข้าธนาคาร บัดนั้นแม่ใหญ่ เอ้า นั่นเด้อ คือเว้าจังซั่นบัดทีนี้ แต่มันก็สงสัยอยู่เด้ ผู้ข้าหาแล้วก็หาอีกแม่ใหญ่ ใบหน้าบ่เห็น ก็ลืมถามอีพ่อก่อนตายแล้วแม่ใหญ่เด้อบัดทีนี้ สิเอิ้นน้องมาถามเพิ่นก็นั่น ครู ครูเอ้ยนะ จ้า มานี่จักบาทเนี่ยนะ มานี่จักบาทเนี่ย อย่าฟ้าวจ้ะพี่ ให้เอื้อยถามจักบาทเนี่ย อย่าฟ้าวเด้อ เอาเป็นหยังสิเฮ็ดหยัง โอ้ย ข่อยเห็นมันเหลืออยู่เครื่องโบกนี่ล่ะ ข่อยเสียดายมัน อิหยัง แขกไปแท้มากินบ่เบิด ไว้ อย่าฟ้าวถามข่อย บอกผู้หญิงสารวัตรเนี่ย เอาคือน้ำใสๆ จังซั่นเนาะ ไปหาผัวมึงเอ้ย ทางบ้านหินตั้งเป็นจังซี่ติบ้า เอา โอ้ บ่แม่นบ้านหินเนาะ นั่นบ่แม่นกูเมาเลยติบ้าน นี่ อะ เอาคือเฮ็ดหน้าจังซั่น จะกินน้ำอีหยังนั่น โอ้ กินกำลังมาแต่ล้างถ้วยซื่อๆ ดอกพี่ มื้อนี้คนหลาย ล้างถ้วยบ่ทัน เอาก็ว่ากินกำลังล้างถ้วย หน้าเจ้าคือเปลี่ยนไปจังซั่น ว้าย นี่ล่ะสีราชรสพี่จ๋า บ่ฮู้สันติ ไปรถหยังคือจังหน้าคือจังอึ่งตดรถแท้ รุ่นนี้ตัวเนี่ย มาเย่ถามจักบาทได้ ถาม หยังจ๊ะ เจ้าเห็นบ่ เห็นหยัง เห็นบ่ เห็นหยัง เย่หาแล้วบ่เห็น อิหยังเสียพี่ ใบหน้าอีปอ ฮะ ใบหน้าอีปอ ใบหน้า แม่น เห็นบ่ล่ะ เห็นบ่ เอาละ ฮะ หน้าสูคือแดงคักจังซั่น สิไปกินนี่เอาไว้ มันเหล้าตัวนี้แหม บ่แม่นเหล้า อิหยัง วิสกี้ โอ้ย บ่พอเพิ่นก็ไป ถามหาใบหน้าบัดนี้ แม่น เย่หาคักแล้วมันบ่เห็นล่ะ เย่เอ้ย แม่นจะสิไปค้ำหาอยู่ในหนอง ไปควันอยู่เทิงบ่อนมันก็บ่เห็นดอก เพราะว่าข่อยเมียไม่ดีแล้ว โอ้ เออ อยู่นำเจ้าเด้อล่ะ อยู่นำโสระยานี่ล่ะ ตกน้ำไม่ไหล ตกไฟก็ไม่ไหม้ คนรักไปก็ไม่ได้ พุ้นล่ะ พุ้นล่ะ แต่ว่าจังซั่นแน่เนาะ เย่ล่ะคือคักคือแน่อยู่ ฮะ เย่ล่ะคือคักคือแน่ ย่านหนูเอาไปกิน ว้าย หนูมาจากไหน มันสิได้มากินของข่อยล่ะพี่ ไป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  มาเย่เบิ่งก็ดูล่ะ ไปเร็วๆ ไปเร็วๆ เป็นหยังก่อ เดี๋ยวมาเย่เบิ่งก็ดู ใบหน้านั่นบ่ แม่น โอ้ย บ่อยากเว้า บ่อยากว่าดอก เอ้า ถามหาบ่าวนาซื่อๆ คือจะบ่อยากเว้า บ่อยากว่า เอาแนวเกียร์มันเป็นหนอนเนาะ ฮะ พี่จ๋า เว้าตรงๆ ซะเนาะ เออ สุริยาเอาไปจำไว้ ธ.ก.ส. พุ้นล่ะพี่ โอ้ น้องผู้ข้าคือเดียวเจ้าของเขาไปในอีเมลเนาะ ก็คือแยก คือสิแบ่งแล้วล่ะ โอ้ อัน สำหรับส่วนของใหญ่เด้ ส่วนไหนพี่ เอ้า ใบหน้าเฮาได้ผู้ละ 20 ไร่ บ่แม่นบ่ล่ะ เอ้า อีพอลาวปันแล้ว แต่ว่าลาวบ่ทันได้โอน ลาวแบ่งแล้ว ลาวบ่ทันได้โอน มันก็เลยมีใบหน้าอยู่สองใบ 65 ไร่หั่นน่ะพี่ เออ จ้า บัดที่นี่น่ะ สุริยาก็เลยว่า อันนายว่าซั่น สองใบนี่น่ะ มันได้เงินหลายปานใด ลาวเลยว่า 20 ล้าน เขาก็หอบแม่นเบิดแล้ว ตั้ง 65 ไร่น่ะ ข้อยก็ได้ แม่นหยังเกาะ ข้อยจำเบิดเลยพี่ 65 ไร่แขนๆ เลยล่ะ เอ้า เจ้าคือบ่บอกเอื้อยกับอ้ายเนี่ย คันเจ้าสิไปแม่ล่ะ เอาสิไปบอกที่หยัง บอกก็มาสิได้เนาะ เอาใบหน้าตัวนั้นมันมีสิทธิเท่าเทียมกันสามคน บ่แม่นตินาง แม่น ของไอ้หิ่ง ของเยซูกับของสุริยา เอา เจ้าเฮ็ดแบบนี้ เจ้าว่าเจ้าถืกบ่ เอา บ่ถืกจังได๋ ข้อยได้ 10 กว่าล้านพุ้นเนาะ บ่ถืกจังได๋ มันก็ถืกปานนั้นตั๊ว เขาก็ถามชื่อ ข้อยก็ว่า นางสาวสุริยาดีเป้น ข้อยก็ว่าจังซี่แหล้ว โอ้ย คันมันเยียะเอาไปจังซี่ เจ้าสิคิดว่าจังได๋ เอา สิคิดว่าจังได๋ ก็สิขอแบ่งหั่นล่ะ ธรรมดาน่ะน้องนุ่งนะพี่ แบ่งกันปันกันนั่นล่ะ เจ้าก็เป็นกำนันเนาะ โอ้ย กำนันเหมือนซื้อส่วนกำนัน ใบหน้านี่มันส่วนใบหน้าเด้คุณครู พี่จ๋า เย่ก็รวยแล้ว ส่ำใบหน้า 65 ไร่เนี่ย เย่บ่ต้องคิดหยังหลายเลย ให้โสระยาไปเฮ็ดอยู่เฮ็ดกินโลดพี่ บ้า พ่อหาพวกครับ พวกไต พวกไส้ พวกพุงมึง จะมาปาดโพดปาดโพดเดี๋ยวบัดนี้ หาเมียแต่ โอ้ย อีหำกินหำมึงเอ้ย นี่ สิมาหำมาหำอยู่ไสเดี๋ยวนี้ โอ้ย กูมันปล่อยคนบ่เป็น เอ้ย สูเอ้ย ข้อยนี่บ่ได้มาแต่ภาระมันหนักอก ส่ำกับตกนรกได้ทุกข์ทนจนแท้ เออ ส่องไปเห็นวิธีแก้เลยปรึกษากับตนพ่อ แล้วเลยย่อยกให้ใบหน้านี่ให้แก่ฉัน พวกข้อยนี่นั่นปรึกษาจนพอแฮง บ่ได้แข่งคำผิดพูดจารู้จักบ่ คันมันซั่วหลาย มันจะว่าไปตายอันนั้นเนี่ย แทนบักราชัน ไปตายที่ไหน ข้อยสิอายุฮอด 109 ปีพุ้น แล้วบัดนี้ ได้ฟังคำน้องสาวอ้างหน้าบางอูตลอดเพลง ไปเบิดสู่ขอ คิดเห็นพ่อดอกอูโตน ละสวยสวย เออ สร้างเอ ตุให้เดือดร้อน ให้วายวุ่นวงตระกูลดาวนามูล ไปจำนงสร้างบ่ต้องนอนโสเอ่ย ต้องปานนี้ ละคำพังเพยโบราณเว้า แม่นฟังเขาหรือไม่โน เจ้านั้นเปรียบดังคางคกที่ขึ้นบ่ได้เป็นผัวยังส่ำนี้ กะสันโอ้อวดเจ้าของ เฮ้ย อย่ามาสั่น 5 ขวบมันหัว ละโสเลยโส จ้า สิ่งที่เธอทำบ่ถูกต้อง แม่น้ำคลองสะหองโกง ละโสตกลงตามสัญญา ว่าอีนางนั้นโสเก่ง เก่งว่าไง กางเกงของมันเอาไว้หน้าไปอย่างนี้ผากหัวของมันมึง ปาดที่ จะมาด่าเสียงด่าหัว มันหัวที่เดียวกับชุดแม่ทั่วบ้านเราเลย โอ้ ปาดที่ มึงไปอ่านแต่ว่าเป็นกำนันใหญ่เลยเด้อ มึงฮู้จักยายอดุลหน่อยไป นี่แหละ นี่แหละ ภรรยาของอดุลแสนชิน มึงฮู้จักบ่ มึงจะไปกล้าใส่นามสกุลคำคุณเพิ่นเด้ เดี๋ยว 200 มึงจะมาเบิ่งหนังหนามันเนาะ หนาที่จะมือตกรถ โอ้ย อีปานรถส้นชิ้นหนาเย็นตกตุ่มเว้ย บ่ต้องไปเถียงเราเลย บ่ต้องไปเถียงเรา เราไปเถียงมากแล้วมากเลย เอ้ย กูบ่เงิด เราไปเถียงมาแล้วมากเลย มือปิดไปเถียงเขาสอนงาน เราไปเถียงมาแล้ว แถมไปผู้เดียว แถมให้มันโลดพอ แถมแล้วเด้อ สาธุเด้อ ผู้ใดแถมได้อีคู่ช่วยนี่ เกิดชาติหน้าให้มันหำต้นคำเดียว เอาตัว ถ้าเป็นผู้หญิงก็ขออันนั้นน่ะต้นคำเดียวเด้อ มันบ่ต้นคำเดียวเด้อ แถมโลดพอที่นี่ ผู้ใดกล้าแถม แถมเลย บ่ต้องมาหัวเราะข่อยดอก คันข่อยสูนอยู่ในนี่มึงโลด และในตอนนี้มันมักสร้างให้เรื่องวุ่น โอ้ย น้ำเจอให้จื้อเอา เหตุมันนี้จึงได้เว้า โบราณกล่าวตามคติ มันมักมีแต่ปัญหามาแล่นวนดอกสนเท แม่นหยังอีก และมันมีทั้งโสเหล่ ทั้งโสเสีย ทั้งโสซัว สร้างปัญหาให้หนักหัว เฮ็ดให้อิดเมื่อยล้า ปัญหาต่อ ให้ล้างโอมแล้วละนาง อีเวนเอ้ย กูอยากตัดหญ้าป่านนี้มาเกลียมันจักบาทเด้ พ่อหาขายจริง เอา แล้วทางข่อยนี่หั่นน่ะ ไม่แน่ ไม่แน่เนาะ นั่นแต่ผัวน้อยมึง ผัวใหญ่ โอ้ย สารวัตรกำนัน ไม่หยังก่อน ป้าผีสถิตสารวัตรเหรอ มาใกล้ๆ แล้วกูสิเตะขึ้นฟ้าผีหน้าพอต่อยลงเลย มึงจะกินกำนันไปสู้หน่อยเกินไปเด้อ กูสิจุดปืน 38 สิฟังเตียงเปียงต่างเขาจะกันรับ มึงอย่าเด้อ มึงอย่าเด้อ อันนี้อ้ายมึงบ่ฮู้ซื่อๆ เด้อ คันบักแหล่กาตาด คันบักแหล่กาตาดฮู้แล้วมึงเอ้ย มึงรับรองเลย รับรองอีหยังจ๊ะคะ พี่ขี้กะค่ะ โอ้ย อีแม่มานั่งเรียกหา อีบักบ้าเรียกหก อีบักบกเนี่ย กับอีหน้าเบ้าตื่นเสีย อีหมูเลี้ยงบ่มีป้อง โอ้ย อีตุนยืนขี่ อีชะนีเกาขี่กาก อีขี้กากเกิดอยู่ด่า โอ้ย อีอึ่งแม่ไข่ อีไก่แม่พันธุ์ อีดังหักปากแปะ อีหมูเขียวเหลียงหมอ มันดีแล้ว อีหน้างอปากแปะ ว่าไปเลย เรียกเก้า อีเบ้าเรียกหก ว่าไปเลย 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 เอาว่าไปเลย อุ้ย อีปากแม่ละง่ำเอ้ย ไม่หยัง กูไม่ต้องทำอะไร มึงเตรียมตัวไว้เลย ไม่หยัง อีหน้าบักอื้อตกรถ อีหน้าครบ อีเมียน้อยบักสารวัตรกำนันบ้านวังหิน เออ กูสูนเด้อ กูจักไฟน้อยไปซะแล้ว นี่ล่ะนามสกุลดีแป้นมันดีจังซี่แหละตัว มีแต่ดีขี้กูนี่ล่ะ คนที่บ้านเป็น คาถานวโรโอกาสต่อจากนี้ไป อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมาต จากตัวของตนเอง ให้รับหน้าที่ นายวันชัยหรือว่าเสียเพ็ง บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพแล้ว ดังจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป มีเนื้อในใจความว่า บัดนี้ พอ ใส่เด้อ ซื่อผู้ข้าละแต่คนเอิ้นว่าเสียงเฮง ฟังเอื้อยสูเว้าเฟ่งเฟ่ง ละเบ่งทั่วมณฑลเฮือน ผัวมาเตือนก็บ่ฟัง จักแม่นหยังละน้อนี่ เว้าดีๆ กับไผบ้างละ นิ่งอีหยัง สีหน้าด่าละจูน น้องเขยมันน่าลา ย่างออกมาจากตรงนั้นแล้ว แม่นยันยอดอกเหลืองใด หนีเด้อ หนีเด้อ บักดาได้หนีเด้อ มึงเด้อ มึงเด้อ มึงอย่ากูสูนขึ้นเด้อ อ้าว บ่อาจรู้เรื่องใด คันขืนอยู่ก็เสยเสย ฟ้าวเข้าไป ก่อนทองเวิน ก่อนน้องเขยสิเป็นบาง เฮ้ เฮ้ย เฮ้ย เป็นหยัง แขกคนบ่ทันกลับบ้านกลับซองอยู่ เบิ่งแหน่ผู้เฒ่าทั้งหัวดำหัวดอน ไปส่งสการแล้วมากินข้าวอยู่เฮือน เต็มเฮือนเต็มซานอยู่ จั่งใดมาผิดกันเถียงกันให้ไทบ้านเพิ่นเห็น เจ้าเป็นกำนันเด้ พี่บ่อายคนเลย บ่ว่าถ้าเป็นกำนัน บ่ว่าแต่เป็นนายอำเภอเด้อ ฝากเป็นปลัดขีกูก็สิด่ามัน กูสิสวนมันปานนี้เด้ อ้าว ใจเย็นๆ พี่เอ้ย เจ้าเป็นผู้นำคน อย่าเฮ็ดขายขี้หน้าเขาเว้ย เบิ่งแน่นี่ ข้อยสะออนแม่ออกซุมนั่งเหยียดขาซอยลอยอยู่นี่ก็พอแฮงแล้ว ยังจะไม่สะออนเจ้าตื่มเขาเว้ย บ่สะออนเด้อ เหยียดไปทางอื่นกูก็บ่ว่าดอก เหยียดมาทางพระนี่ติ เจ้านั้นกูสิจับสายสิญจน์มาซัดให้บังสุกุลน่ะอยู่ เจ้า ลายมือก็พอเบิ่งออกอยู่ดอก แต่ว่าลายตีนน่ะจิ้มมุนอุ้ยอุ้ยอยู่ จักเส้นใดเป็นเส้นใด นั่นล่ะเพิ่นเอิ้นว่าฟังเทศน์ดี เจ้าบ่ทันฮู้จักหยังติ ยับเข้ามาใกล้ๆ สิเว้าสู่ฟัง เดี๋ยว นาอีพ่อทั้งหมดทั้งมวลนั่นมี 60 ไร่ 65 ไร่ ลาวให้เอื้อยนี่ 20 ไร่ ลาวให้เจ้าอีก 20 ไร่ ปะ ให้หลายปานนั้นติ แม่น ห่วย รวย รวย บัดนี้รวย ลาวให้อีครูตุ้ยน่ะ 20 ไร่ เว้าดีๆ เด้อ ผู้ใดพูดผู้ใดเด้อ แสดงว่านาได้คนละ 20 ไร่ แม่น ก็ดีแท้วะ อีก 5 ไร่เนี่ยเป็นเบี้ยเผาผี แม่นหยังเบี้ยเผาผีนั่นน่ะ ผู้ใดทำบุญหาอีพ่อออกหลายกว่าหมู่ ผู้นั้นเอาไปเลย 5 ไร่ ข้อยเอง ข้อยทำเอง พี่ทำบุญหาพ่อนี่ ข้อยรับทุกอย่างเลย ใจเย็นๆ ฟังให้มันจบก่อน เอ้า ใบนาทั้งหมดทั้งมวลตัวนี้น่ะ อีพ่อบ่ทันได้แยก บ่ทันได้แบ่ง แต่ว่าเอาให้น้องสาวเจ้าผู้เป็นครู เอาไปเข้า ธ.ก.ส. เกลี้ยงตับ แม่นหยังก่อ ใบนาน่ะ อีพ่อเอาให้น้องเจ้าอีเป็นครูเนี่ยน่ะ เอาไปเข้า ธ.ก.ส. บ่รู้จักว่ามันเอาเงินมาจากบาท เกลี้ยงตับ ปาดที่โท ถามมันเบิ่งโลด นา 65 ไร่ อีโสเอาไปเบิด แต่ว่าอีจังซั่นน้อง มันแม่นอีหลีติล่ะโส จ้าพี่ ลำโพละฟังเอ้ย ถามไปมาก็เลยรู้ถึงเรื่องราวดอกเขาเรื่องละ ฟังพี่สั่งฟังน้องสาวเอ้ยสำเนียง ใจค่อยคอนเบิกบามละ ท้ออยากน้ำใส่แต่หัว แม่ใหญ่เอ้ย ข้อยนี่เพิ่งทราบรู้ในเขาเรื่องความเป็นมา ว่าละใบนามูลมันบ่อยู่ยัง จักแม่นหยังละน้อนี่ละ ฟ้าวถามดูให้ถ้วนทีละ ในคดีที่น้องก่อนละมัน บอกว่าดอกอีพ่อเป็นคนจับยื่นให้ใบนาให้แก่มัน เอาไปอีหลีติล่ะโส แม่นจ้ะพี่ เอาไปจังได๋ เอาไปจำน่ะ เอาไปของตักส่วนของเธอติล่ะนาง มื้อนั้นอีพ่อป่วยแม่นบ่ โสระยาขึ้นมาเยี่ยมยามถามข่าว อีพ่อก็เลยถามสารทุกข์สุกดิบ แล้วก็เลยหยิบยอดใส่มือให้ 65 ไร่แขนๆ ให้สูนี่เอาไปจำนำใส่หนี้สารภี ถามว่าเอาไปจักไร่ เอาไปแต่ของเจ้าติ เลยล่ะพี่ เอาไปทั้งสองใบเลยจ้ะพี่ ว้าย จังใดมาเฮ็ดจังซั่น โอ้ย ข้อยได้ฟังเพียงส่ำนั้นละ เพราะปัญหาละมาสิงอกอยาก ลูกไปตำปลาสุกใส่ปากมันเบิ่งได้นี่ละ พอละเป็นผีบ่เถียงได้ละ เฮ็ดจังใดคือกะกาวละแนมเบิ่งหน้า ผู้น้องสาวเหม็นปานขี้ดอกอยู่ส้วม เบิ่งความเว้าโอ้สั่งบ่ต้อง น้องก็บ่ได้ว่าสิไปจำไว้หลวงหลายดอกพี่ แต่ว่าต้นทบปลาย ปลายทบต้นมาหลายๆ จ้ะพี่ ฟังเอาเด้อพวกพี่น้อง ฟังมันกล่าวคำแถลง ลิ้นตะแบง เบ่งสำนวน สั่งยั่วยวน กวนปลายเท้าละ อดไว้เด้อ ใจอย่าหาวละ ขาอย่าไว้ มืออย่าดีละ อดเอาเด้อ ตีน หายบ่ หายบ่ โอ้ หน้าพอปันให้เบิดแล้ว มันเอาไปจำน้องผู้เดียววะนี่แม่ มึงเฮ็ดได้จังไหนนี่เหรอ อีหน้าควายเบ่งขี้ เอาก็เอาแต่ส่วนของเจ้าของไปก็ยังไค อันนี้เอาไปจนเบิดจนเสี้ยงวะนี่แม่ ขามันตายโลด อีน้องหมา อีน้องชั่วๆ โสระยาบ่ตั้งใจว่าสิให้มันเป็นแบบนี้จ้ะพี่ ก็บ่คิดว่ามันสิไป ไป ปากอย่างเว้งใจอยากหาย สิขายหน้าผู้เกิดดู ฟังก่อนเด้อพวกแม่สละคนผู้นาง ถ้าฟังเสียงยาเอ็นเอียงเด้อหัวใจละ ให้สั่งสอนจนจบเรื่อง ใจไขว่เครื่องพออยากฆ่าละ โสระยานั่งหน้างู หลังจากแม่นกูหรือว่ากู นายพาลุงอีกูตวย โอ้ยควายโตโอสั่งลูกของ คันบ่ยินหรือว่าเป็นน้อง สิฆ่าเคละคือเป็นสัตว์ จับตีนมือ เอาเสือกมัดละปืนนำยิงให้ตายเมียน เรียนจังได้จังบ่รู้ ได้เป็นผู้ยังหน้างูละสูเอ้ยสู สมแท้แท้ละ อีสูเจ๋งตัวละมัน น้องบ่ได้ตั้งใจว่าสิเป็นหนี้หลายปานนั้นเด้พี่ หนี้มันเกี่ยวหยังกับหน้ามูนหน้ามั่งพอ ใช่ มึงจะเว้าบ่คิดบ่อ่านแท้ มึงเป็นแม่มึงหยังเป็นคู่หัวกระหม่อมมึงมีสนิทเหรอ บ่ได้ว่ามันสิไปเอาไปจำหลายปานนั้นพี่ เอาไปก็เอาไปส่วนของเจ้าของไปหยัง เอาไปเบิดส่วนเสี่ยว ใช่ อยากได้หลาย มึงอยากได้หลาย เอ๊ะ เอ๊ะ เว้าแต่เพียงดอกซ้ำนั่นละ ลูกไปใส่ตรงปก ตายบ่ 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 ได้บ่ รีบตายไปเลย มึงได้หลายบ่ 5 นิ้วกูนี่ มึงพอบ่ ฮะ เอา ยังบ่พอเดี๋ยวบ่พอดิ เอาอีกบ่ตาย เออ มึงสาแก่ใจมึง มึงบอกผัวมึงดิ มึงบอก มึงบอกผัวมึงดิกับสารวัตรนั่นน่ะ บอกมันมาเลย เอาไปเลย เออละโพโสเอ้ย สูเอ้ย ไปฟ้าวหอบเอาเงินไปใส่หนี้ ธ.ก.ส. ธ.ก.ส. แล้วฟ้าวไปเอาใบนาพอ ออกมาเลยอย่าซักษา คันตูบาละคาสิตำ เว้าเทื่อเดียว อย่าให้อ้ายต้องเว้าย้ำ ละเป็นเทื่อละดอกที่สองให้เธอตอง ให้เธอคิดพินิจดูตามตัวเว้า เอาละน้อง ละก็เลิกเขาละ ขออภัยไว้สาก่อน และอย่าว่าข้อยนี่ปากบอน กล่าวคำก่อนทั้งขี้ร้าย อย่าหมายหน้าว่าคิดซัง เกลียดคุณครูอยู่ดาวดัง กะจริงอยู่ข้อยบ่เถียง แต่มันเคียงหัวใจใหม่ น้องสาวไปมันทำบุญ เฮ็ดให้สูน เฮ็ดให้คาย เฮ็ดให้อาย คนกลมกว้าง ใจข้อยเลยสิบาปปวง คันบ่ห่วงลูกอยู่บ้านสิฆ่าซ้ำ ให้สวงใจนั้นดอกเด้อ เฒ่าทายกเอ้ย โอ้ย บัดนี้ นี่ละในตอนนี้ โสระยาเอ้ มึงอย่าสมาเหตุธรณีกันแสงใส่กูเด้อ พอมึงตายไปแล้วนี่ โสระยาได้ยินคำพี่ชัยเว้า ทั้งกะเล่าเจ็บอกหัว น้ำตาคูย้อนถึงโต เอาฝ่ามือกบโอไว้ พอปันให้คนละ 20 คนละ 20 มันเอาไปเบิดได้จังไหนผู้เดียวเนี่ย เสียวันใสไอ้ตั้งให้ ในอาญาผู้ใดว่าเอิ้นเสียเองดอกที่ว่าบ่แม่นเองแนวนั้นนา เองสวยนา โอ้ยหาต่ำ ปาดที่โท พ่อแม่กูตั้งชื่อให้ว่าบักเฮง เฮงมันแปลว่าฮัง แปลว่ามี แปลว่าดี แปลว่าได้ มึงมาแถมท้ายให้กูว่าเฮงซวย ว่าดิ มึงตาย ตาย มึงซ้ำบ่อยู่ดีๆ แต่ปากเนี่ยเหรอ ตายบ่อีหำกินหำมึง ปาดที่โท นี่แหละ อีเสี่ยวแม่ครัวบ้าน บ้านหินเลย หยุดเด้อ สีปากเด้ โสระยาเสเจ็บซ้ำ แทงกะน้ำในสวงอก นางกำนั้นมันสา ถูกแทงบีบใจจนหมองมัว เห็นว่าเป็นผู้หัวดี สิมาโกงเอาของพี่ของน้องติเหรอ หัวปูตะปูซี่ มันเห็นบ่ของบ่คือกัน อีพ่อตัวเรายืนให้ เอาใบหน้าไม้มอมฉันกะเว้าบ่อ้อมค้อม มันผิดที่กล่าวจา ไผก็เว้าได้ก็พอตายไปแล้ว ได้พ้นบ่ได้ขาด เพียงแต่ว่าตามความจริง บ่ได้อิงเลย ในคำ เหตุจังใดจังลุ่มเบา ไผก็เว้าเป็นตัว พ่อตายแล้วพ่อบ่เถียงได้แม่นเนาะ มันเอาจังซั่นมันก็เว้าได้เบิดสู่ผู้สู่คนตัว เจ็บหัวใจจนมองตาเอา สองคนเขามาลุม าละเอิงนา อย่าให้สูนนี่ มึงเฮ็ดหยัง มึงเฮ็ดหยัง ยึกยึกยักยัก ฮะ มึงจะสู้อ้ายมึงติเหรอ ส่งเรียนให้เป็นครูกับกูนี่ต้องตาย ก่อนจะโทษ ตายเลย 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 อีสัวใหญ่ ส่งเรียนจนได้เป็นครูกับตูนี่ตัวหางานเฮ็ดงาน เฮ็ดงานส่ง คันมึงบ่มีแนวกินอันนั้นน่ะ ไปตัดเอาหญ้าน่ะมากินน่ะ มันสิฉลาด กูว่าแม่ครัวบ้านวังหินสัวแล้ว มึงน่ะมันสัวกว่าแม่ครัวบ้านวังหิน อีสาสัว สอบตำแหน่งวิชาการน่ะ ตำแหน่งชำนาญการ บ่มีเงินก็ขอนำตูนี่ตัว มึงยังสิมาเก่งใส่อ้ายใส่ซ้ายอยู่ติเหรอ ว่าแล้วปันนาเศร้า เอามารยามาลอย สงสารน้องผู้น้อย ผู้อ้อยซ้ำดอกมุกตมเนละ อ้ายหิงเอ้ย อย่าเหยียบน้องละ ย้ำน้องลง ให้จุ่มลูกบิดา ยกมือขึ้นเป็นแม่คือเนาะ สองเอื้อตาเพิ่นบ่ยังน้องกะว่าเถิงอาเจ้า สิมาหวังเพิ่งพาตู เฮ็ดจังซี่สิมาหวังเพิ่งพาจังได ห้ามูลพ่อปันให้เอาไปเบิดผู้เดียว มึงสิมาเพิ่งกู มึงเอาตีนกูวะ เฮ้อ เอาสันแขนกูอีกบ่ ปาดที่โถ ละน้องตอมตมเศร้าได้สัว เอ้ มึงคานเขามาหยัง มึงหมอบเขาหยัง หมอบมาตกตกตึฟังมันจะได้เหรอ บัดยามนี้ถ้ามาบีบแข้งบีบขา บัดเอาหน้าไปก็บ่เว้ากูจะค้ำแน่ เจ็บคอซองเขา กูว่าแม่ครัวบ้านเห็นบางหินน้ำเจ้าน้ำตาแล้ว มึงแม่นคักกว่าเพิ่นอีก หน้า 65 ไร่เอาไปตั้งผู้เดียว ออมตมเศร้าได้สัว เอ้ย โอ้ย อย่าเฝ้า เอ้ย ยัง ใช่ไหม ไห้คือจังอึ่งตกบวกซะ งานนี้มันก็งาน มารดาบ่ยังนำไว้กะเเจ้าเป็นแม่สิมีแต่หากเบิ่งกันแน่ละ อย่าปาว่าน้องนี่นั่นละเฮ็ดพวนปานวงตากัวละ อย่าเฝ้าสูน อย่าเฝ้าสั่งขอ ให้ฟังอีนางเว้า เว้าหยังก็เฝ้าเว้ามาโลด คันบ่ได้น้อยหน้ากูมาบ่ดีมึงหน้าดู ลาเงินพากันจากพ่อเจ้า นั่งสิเอาไปพรให้แต่ว่ามันสนใจ 7 ล้านปลายบ่ลบหนี้ ที่มีหน้าสิว่าได้ เจ้าเป็นเอื้อยเป็นอ้าย ให้คิดปองปองขนาละบ่ให้ท่านเบิ่งแน่นา ค่อยปรึกษากับซุมเจ้า ไปผูกคอตายพุ้น คันบ่มีผู้ไปนำบอกแม่ครัวบ้านบางหินน่ะไปผูกนำกันโลด ห่วย พระสิบ่ได้ฉันข้าว อย่าบอกแม่ครัวไปเถาะ ไปโลด เสี่ยวมันนั่นล่ะ เสี่ยวมัน อย่าเฝ้าจา อย่าเฝ้าเว้า ให้อีนางน้อยเหี่ยวโสรา อย่าบ่หดเดียว ยังมาละทำหัวเจ้า เอ โอ้ย นามีน้อมน้อม สัวหลายสมบ่ตายเป็นแนวเหม็นๆ เนาะ พี่เอ้ย น้องบ่ได้คดเลี้ยวคิดอยากแย่งเอาดินดอน คำพ่อเตือนคำแม่สอนยังฮ่ำฮ้อนในใจนี้ ตัวของน้องนั้นเป็นหนี้ย้อนอวดดีหลงตำแหน่ง เงินบ่มีหายืมแบงก์ย้อนนางนี่คิดบ่ทัน ยืมแค่ 8-9 ล้านนึกว่าบ่หลวงหลาย ต้นทบปลายปลาเลขสองน้ำตานองแล้วเด้พี่ อดสงสารคนเป็นหนี้ โปรดเห็นใจน้องแน่ติ อย่าเป่าฮ้ายอย่าเป่าด่า เอื้อยนั่นคือมารดา คนที่สองรองจากแม่ หาทางแก้สนิทติเอื้อยสูอ้ายยิ่งเอ้ย ไปเว้ากับเอื้อยมึงพุ้น มึงสิมาเว้ากับกู เอื้อย อิหยัง เอื้อยจ๋า เออ เอื้อยผู้จบผู้งาม มันสิจบมันสิงามหยัง กูมันหิวเข่าวอยู่บ่น่ะ บ่งั้นก็จะว่าถือหม้อหยัง บางทีถือเข่าวไปบางทีน่ะ ถือไปให้หมอลำตัว เอาพี่หมอลำอยู่ นี่นะตัวฟ้าวเทศน์น่ะเป็นหยัง ตาแตกบ่มือติ เขาก็ยังว่าสิเต้นหมอลำรถแห่ยังบอกอยู่นั่นเอง ก็ยังว่าขนาดมาก่อนหมู่ยังบ่ได้ถามว่าใส่ นอนตายแต่โยมเมมแหละ เขาสั่งว่าสุกของเมม เขายังมาเพิ่นให้ฟ้าวเทศน์ เพิ่นสิเต้นหมอลำ เพิ่นยังบอกอยู่ อันนี้ก็บ่บอกน้องแต่เป็นเม่นพูดซะ โอ้ย แตกบ่ได้ยิน โอ้ย มันก็บ่มีสมองหัว แต่ก็บอกว่ามึงไปกินหญ้านั่นแหละแทนขี้ สมพ่อมันซัวเลยเอาหน้าไปจำนองบดขีดบดแดนนั่นแหละเนาะ เพิ่นว่ามันซัว มันซัว มันได้อาย เจ้าน่ะซัวน่ะ แน่ นั่นสอใบหน้าแท้ๆ ยังไงเขาลักเอาไปอยู่ ปาดโธ่ กูสิฮู้ว่าคนพ่อคนแม่มันเอาให้กันติ อยู่เฝ้าพ่อจะว่าตายคาเข่าเน่าคาขา โอ้ย มันใบหน้าให้คนอื่นเอาไปบัดนี้มันซัวครับ โอ้ย เป็นเอื้อยคนพ่อสำเนียงที่เป็นเอื้อยคน พี่จ๋าพี่ ใส่หนี้ใส่น้องแน่ อุ้ย ใช่กูนี่ เฮ้ย เขาบ่ บอก ใส่หนี้ซอยน้องแน่พะนะ เอ้ย ปาดที่โท เห็นบ่น่ะ เราบอกว่าเศร้าก็เศร้าเด้อ ระหว่างน่ะ เฒ่าเสียขาวเราสิไปเต้นเห็นบ่ ห่วย แต่งผ้าเวียนมาเป็นสนะ อ้ายยิ่งจ๋า พะยัง เขตภาษีเจริญคือจะว่าเจ้านี่เป็นตำรวจผู้หลง หล่อ แม่น นั่นหล่อจริงหล่อจัง อ้ายจ๋า เนี่ย ให้น้องยืมจัก 5 ล้านเนี่ย บักกอกกูนี่ มันยอมขอยืมเงินตัวนี้ ขอซอยพอดีติ พุ้น นี่หยัง ไปยืมนำอาวอดุลพุ้น เออ อดุลใส่ อันนั้นแหละมันเป็นหนี้หลาย บ่ใช่ก็ไปยืมนำอาเพ็ญศรีพุ้น เอ้ย อันนั้นล่ะตอนเลยนั่น แล้วก็ไปยืมนำมันยาบัวที่ อันนี้คืออยู่ เออ เอาจังสี่ซะ เอื้อยสูอ้ายเฮง เอาจังไหน ในเมื่อมันเป็นแบบนี้แล้ว เงินก็ได้ 7 ล้านกว่าปลาย ระหว่างใบหน้าเจ้ากับอ้ายกับเอื้อยนี่สิเอาของผู้ใดก่อน ทั้งหมดเอามาเลย ทั้งเบิดจังได๋ เงินมี 7 ล้านกว่านึงแหม เอาไปจำเท่าไหร่หน้า 21 ล้าน ป๊าด ปวดโทษพระโพธิ์สังโฆปะกะโลรีสอร์ท 21 ล้าน แม่น โอ้ย กูจะได้คืนบ่เนาะ หน้ามูลบอกกูจะเบิดเบอร์นี่แล้วเนาะ ก็บ่คิดว่ามันสิหลายปานนั้นเนาะ บักซ่ามุ่นเอ้ย มึงกลับมาตายไหมมึงก็ดู โอ้ย จะดอกน้อยละ 50 นะ ไป คันบ่เอาใบหน้าออกมา ไปสู้กันอยู่ที่ศาล ใช่ ฟ้องศาลเลย สองมื้อมึงเจอเลยหมายศาล ศาลอีกแล้วบ่ แม่น ศาล เมื่อตอนไหนกูก็สิสู้ไม่หยัง ไปศาลพระภูมินี่ติ บ้านพ่อมึงสิพาไปฟ้องไปศาลพระภูมิ มึงสิมาเว้าเล่นอยู่นี่เด้อ มึงอย่าเด้อ กะสันโสระยาไปก่อนเด้อพี่ เอาละน้องตอนนี้ มาฟังเบิ่ง บาดมันจังเรื่องอีหยัง เชิญฟังดู ตอนคุณครูนั่นออกห่าง ใส่ลีลา บวกกุลลีละเอากฎหมายมาเว้าคู่ อัยการพร้อมพวกโม ทนายความที่เก่งกล้า เอาหน้านี้ขึ้นสู่ศาล นายธนาคาร กะทุกด้านละ เขาได้รวมละดอกมือกันบ่ขาดปะเลย ว่าสิเจอคักละดื้อในคราวนี้ละ จำใจเตียนเบิดทางสู่ละ ดูเสียดู ให้จุดจอละตอนไปจำ ลายมือพอโพดกระดาษคักกระดอละ เคยเจอบ่ถือเขาลอย มาซอยข่อยเด้อแม่ครัวเอ้ย โอ้ย ลายมือพ่ออ้อยต่อย บ่มีบ่ละสิทธิ์จะเถียง คนในเมืองมันหัวดี มาล่อลวงให้หลงเหลละ แม่ละสู่ไปซ้ำโซเล เสียน้ำลอย ทิ่มซื่อๆ ละเว้า จังใดก็บ่คือ สู่เท่าใดก็หังแพ้ ทิ่มที่แย่พ่อแม่เอ้ย สมน้ำหน้ากับคนแพ้เนาะอีพ่อเนาะ มันสิสู้ครูโสระยาได้บ่ นี่นะ นางสาวโสระยาดีแป้น ฮู้จักไป นามสกุลดีแป้นจริง แม่น สมพ่อมันเก่งหั่นวะเนาะ พ่อเอ้ย เจ้าบ่เหลือตัวลูกเต้าเด้ เอาให้เขาเป็นหยัง คือเอาไปเบิด เอาไปเสีย ซื่อเขียนบ่ออกก็ยังเอามือจุ่มหมึกแปะปูให้เขาอยู่ พ่อเอ้ย จะสร้างเฮ็ดเด้อ บัดนี้ ข้อยนั้นมืดดอกบอลเบา ได้นังเจ้าย้อนเสียที ในคดีเรื่องบุญเมืองได้โด่งดังไปเมิดบ้าน ใจข้อยปานกับท้องฟ้า เมฆหมอกหนาปกคลุมแผ่ เป็นอึมครึมพองจุกแน่น แม่นสูนได้ก็ต่อสูน นายน้องสาวสร้างเรื่องวุ่น เฮ็ดให้มนวงศ์ตระกูล เอาหน้ามูลโพดข้อยสูนเอาเหลือหลาย อยากฆ่าตายกะปานนั้น อยากฆ่ามันให้ตายทีมา น้องคนเลว น้องคน ฆ่าแล้วตัดเอาหัว เสียบประจานไว้หน้าบ้าน ให้คนได้รับประจาน บอกแล้วตัว 20 ฆ่าแล้วเอาไปดอกอ้อยน้ำ ให้แค่ใหญ่ลุ่มกินกาด บ่ฟังดินย่านเป็นแหนงมาทิ่มแทงหัวใจนี้ เอาหน้าบุญไปใส่นี่ แม่เอ้ยมีบ้างไหม บ่มี อยู่ตั้งใดก็บ่มีดอก เอาหน้ามุ่นปอนุ่นดีไปใส่ดีนี่บ่มี เขาพูดเขา โอ้ย ขนาดหน้ามุ่นแม่ หน้ามุ่นพ่อ ยังรักษาไว้บ่ได้ ผู้ใดหลายที่เปิดดี กำนั้นสัวผู้เป็นพี่ได้อุกอังอังอาดูล ย้อนความสูน ย้อนความซ้ำเกือบพังมือเป็นจนแล้ว บ่เธอไปบ่อู้แล้ว ความโกธาดับบ้าบินเสียหน้ามูล ย้อนหนี้สินที่ตัวเองบ่ได้สร้าง บัดหมางน้องอ้ายกลัวผี คันสิเปรียบใส่สวมขี้ บ่เหม็นพอพอกะเอิ้น มันเหม็นเกิน แนวเปรียบปานอ้ายกลัวทานที่เหม็นเน่า เคียด ไปหลายแห่งหม่องเส ย สมเพิ่นนำหน้า อีกำนันใหญ่ หูกะเบา ใจกะแปร จิตเล่นล้วนทั้งปนแปร เห็นหน้ามันก็สองนิ้ว บ่อยากอยู่ไปทิ่มแทง ฆ่าแล้วโยนให้อีแอง มาลุมยองกิจกา คิดไปสารพัด ย้อนมืดมนดอกสนเท มีบ่เด้คนไทบ้าน มีน้องสัวสามคน ขอทำคนคนเจอ มันบ่มีดอก น้องสิมาโกงพี่ โกงกะโกงคักโพด ขอถามแน่ตอนน้น แม่พ่อเมียบ่โนอยู่บ้านนี้ เมียอยู่ที่บ้าน บ่มีดอก บ่มี บ่มีดอก เอาหน้ามุ่นไปใส่ กะมีเองอยู่ทุกบ้าน คันเว้าเรื่องดอกมูลมัง แต่ว่าจังปานเจอพบแทบสลบผู้ใดดี สอกะเวียนโอเขียนขี่นำคดีมาตีแผ่พี่น้อง สมเพิ่นนำหน้ามัน เพิ่งตำรวจเพิ่งกำนัน เป็นจั่งใดบัดนี้ สู่คู่ โอ้ย เพื่อให้โยมพ่อแม่กำใดเน่อย่าข้องใจ เอ้ย อย่าตานให้แม่นสา ละสาธุเด้อ กำคันนี้ให้ก็จันสนองแน่ผู้ทำผิด เอาตอนยังมีชีวิต จังสิเห็นดอกจริงแท้ กำเว้นเมียขอเชิญ มาเลย มาเลย มาฮอดกำฮอดเว้นมาเลย สนองเลยไปสาบเติม เอาตอนมันยังยงยง ให้คนฮู้ได้เรื่องนำ เทพเทวาอยู่ทุกกำผู้ที่ลาบในความดี เอาใส่ มาเลย เอา คันเวรกรรมมีจริงว่าหน้ามึงออกมาโลด 46 ไอ้บิดคือดอกไม้ตา มาเลย ละสาธุเด้อ เทวบุตรจบ ป. 5 เทวดาจบ ป. 4 เออ พ่อแม่น่ะกูว่าแล้วว่าเทวบุตรจบ ป. 5 เทวดาจบ ป. 4 นี่นะ เอ้ย โคตรพ่อโคตรแม่นี่ออกแต่ 79 กับ 97 กับ 90 นี่ปอดอีนี่อยู่เบิดเดียวโลด 79 97 90 09 79 97 นี่จะเบิดปี ยอดเทวบุตรเทวดาจบ ป. 5 กับ ป. 4 เนี่ย 5 ขวบปอดมัน เออ มันว่าจั่งใด รอดฮอดเทวดาบัด อันนี้ก็เว้าบ่ถืกเด้อเด้อ ว่าจั่งใดกัน เทวบุตรเทวดาใส่สิไปจบ ป. 5 ป. 4 เด้อ แม่ อยู่ไสกันน่ะ เพิ่นอยู่ชั้น 5 ชั้น 4 มันมีหกเจ็ดชั้น อันเว้าให้มันถืกมันเป็นก็มันอายคนนี่ เย่บ่ได้ว่าจั่งซั่นเด้อล่ะ โอ้ย ว่าแต่ศูนย์หลายแล้วเว้าผิดเว้าถืก กูก็ว่าอยู่นี่ ละสาธุเด้อ เทวบุตรอยู่ชั้นฟ้า เทวดาอยู่ชั้นสี่ เออ เออ งวดหน้าก็จะซื้อมันดอกบานนี่ถือคักๆเลย ละโทละนี่นาอาบหน่อย น้ำแก้วเมฆาลา เห็นออกงวดนี้ก็มีแต่ 90 0 บาปบุญเอ้ย ให้เพื่อเป็นสนองเบิ่งแสดงบุญเบิ่งแน่นา ฉันขอถ้าหากว่ามี เอาให้มันเห็นดีดี ว่ามีอยู่จริงๆ แมวบ่แม่นหญิงคำเจ็ด หลอกตัวให้คนย้าน คันแม่นเด้อ เอิ้นจ่าตา แม่นหยัง ว้าย สมาเป็นตะเหลืออกเหลือใจ แต่ว่าต้านโพดต้านโพด แสดงเลยให้คนเบิ่ง อย่าให้หลายกำนันเลย อายพี่น้องเนี่ย กูบ่อายคนพ่อคนแม่มันหรอก ห่วย แต่ให้ปานนี้มันก็บ่ได้เงินจักบาทตัว ก็เพิ่นแพงไปซื้อเหล้าไปเต้นหน้าฮ้าน ซื้อซะแตกแหกหามันบ่ ไม่แถมกับนี่ก็เอาละ มันเบิดแล้วเนาะ พอใจแล้วล่ะ ว้าย ไผสิฮู้นำคนละกอนคนละหน้าที่เนาะฮะ เอ้ย เอฟไอมัน ได้ทั่วถึง คันแม่นมีจริงๆ นะ ฉันขอท้าฮอดสารวัตร เอามันไปไสล่ะอีนี่ ไสล่ะ นี่นั่งอยู่ใต้ ฮอดสารวัตรนั่นล่ะนา พ่อแม่เอ้ย เหลือใจเด้ พี่น้องเอ้ย ตอนนั้น น้องสาวหล่าคือคุณครูโสระยา เอาเรื่องไฮ่เรื่องนาไปฟ้องศาล ทั้งกำนันผู้เป็นเอื้อยหมู่คือกำนันสุปานี ทั้งผู้กองเฮง หรือว่า วันชัย ทั้งผู้กอง